ไปลงทุ่มเป็นโคตรเด็กโกว่าหนึ่งเด็ดสองลมอ่อนกายไปจ้าจะส้มจุ่มเรียบซัวดาวบองโอนจนรวมพิซซ่าจ้าลังงี้ปีนี้มองปรำกันละมองปรำปีกันละไงนี่ปุกเฮมีนปรตีนบัดมวยจุเจจิมวยหนึ่งบองโอนจนรวมพิซซ่าปรตีนบัดไงนี่คือแปะปอนจิมวยหนึ่งปรำปีมากระมวยปอนปรำบุญโดยเจ็ดสปรำบุญปรำปีสาระสำคัญในประปีมกราเมื่อปอนมโดยเจ็ดสปรัมบุญวิเพียกเตียนแต่ดาวกระโรมเพียงซ้ำแต่เพียบตีกรองปารีตามยินจมหน่อยหล่อนาคละฮัจเจนังมีนจมหน่อยมันหล่อนาคละบางปอนจนรู้พิสัยยังอายทุกาจุเชยใบซีจมเรย์จมวยขี้เนี้ยไม่ในถ้าบางปอนมีนกุมนัดสอบหรือก็กุมนัดปฏิเสธยังอายจุเชยขี้เนี้ยบ้านหรือวิธีการนี่ខ្ញុំនឹងយកពេល2ម៉ោងនេះជជែកបងខៀងឌីណាបងប្អូនជនរូបភាសាដតៃទៀតហើយជាទូទៅពួកខ្ញុំតែងតែយកពេល1ម៉ោងមុនមានការផ្សាយប្រធានបទដែលបានកំណត់នេះយកមកឆ្លើយសំណួររបស់បងប្អូនជនរួមភាសាសូមជម្រាបបងប្អូនជនរួមភាសាដែរបងប្អូនណាដែលចង់រៀនកិច្ចប្រំរៀងតាមកិច្ចប្រំរៀងសន្តិភាពទីក្រុងប៉ារីពួកខ្ញុំមានមធ្យោបាយមួយចំនួនដែលបងប្អូនបានចូលរួមធ្វើអញ្ចឹងបងប្អូនអាចចង់ចូលរួមរៀនកិច្ចប្រំពៃតែតាមរយៈការផ្សាយផ្ទាល់បងប្អូនអាចចូលរួមជាមួយបងប្អូននៅក្នុងកម្មវិធី Zoom ជាមួយក្រុមបងប្អូននៅកូរ៉េនិងនៅស្រុកខ្មែរដែរគឺម៉ោង7តទៅ7កន្លះហ្នឹងពួកគាត់ចាប់ផ្ដើមរៀនហើយផ្សាយផ្ទាល់បងប្អូនទាំងឡាយណាដែលចង់រៀនកិច្ចប្រំពៃដែរប៉ុន្តែតាមរយៈជាប្រអប់សារបងប្អូនអាចរៀនបានជាមួយនឹងក្រុមស្ត្រីគឺពួកគាត់តែរៀនរៀងរាល់ថ្ងៃម៉ោង3រហូតដល់ម៉ោង4បងប្អូនទាំងឡាយណាដែលចង់រៀនកិច្ចប្រំពៃតាមរយៈប្រអប់សារគ្រាន់តែទៅសេឆ្លៃឆ្លងនេះជាសំឡេងជាវីដេអូជាសារអត្ថបទផ្សេងៗអាចរៀនតាមប្រអប់សារពួកខ្ញុំមានប្រអប់សារមួយចំនួនដែលដាក់បងប្អូនជំនួយភាសាឲ្យជជែកគ្នាឲ្យពួកខ្ញុំនៅទីនោះក្នុងការមើលថាតើសំណួរណាពួកខ្ញុំអាចបន្ថែមគំនិតនៅទីនោះបានតាមប្រទេសនិងតាមខេត្តនីមួយនីមួយបងប្អូនណាចង់រៀនទូទៅគឺរៀងរាល់ថ្ងៃអាទិត្យតាមរយៈកម្មវិធី Zoom គឺកម្មវិធីការរៀននោះគឺរៀងរាល់ថ្ងៃអាទិត្យម៉ោង8កន្លះរហូតដល់ម៉ោង2រៀងរាល់ថ្ងៃតែម្ដងចំពោះបងប្អូនណាដែលមានកូនក្មួយចង់ឲ្យរៀនដែរពួកខ្ញុំមានក្លឹបកុមារដែលឈ្មោះថាបណ្ណាល័យជីវិតដែលយក1ម៉ោងរៀងជួបគ្នារៀនហើយមានកិច្ចការផ្សេងៗទៀតដែលអាចឲ្យក្មេងៗដែលក្រោមអាយុ18ឆ្នាំក៏អាចរៀនបានអំពីច្បាប់អន្តរជាតិច្បាប់ជាតិប្រវត្តិសាស្ត្រហើយនិងវប្បធម៌ទស្សនវិជ្ជាជាដើមអញ្ចឹងមានហើយបងប្អូនណាដែលចង់ចូលរួមជាការវិភាគកទានទៅលើការបោះពុំសៀវភៅកិច្ចប្រឹងប្រែងហ្នឹងក៏អាចផ្ញើសារមកបានដែរមានទូរស័ព្ទ3ប្រព័ន្ធដែលបងប្អូនអាចទំនាក់ទំនងមកបានគឺ085ប្រព័ន្ធសែលកាត23 10 91គឺ23ដុល្លារ91 098 23 10 91 097 8 23 10 91ទំនាក់ទំនងដោយសញ្ញោតែពីរដងបានហើយពួកខ្ញុំដឹងពួកខ្ញុំនឹងតេតងទៅបងប្អូនជនរួមភាសាវិញណាស់លពូសុបគោបងលីសំអានតើស្មាននេះមានសំណួរអ្វីដែលត្រូវស្រាយមានគន្លឹះអីដែលអាចចូលរួមជាកតិនៅក្នុងការគិតនៅក្នុងការគិតដ៏ឧត្តមឧត្តមកតិហ្នឹងបានថាគិតល្អកតិណាគេប្រាពាក្យឧត្តមកតិគេប្រាពាក្យមនុស្សមានឧត្តមកតិបានគំនិតល្អគំនិតមានគុណធម៌បងលីឃៀងបងឈឹមបងយ៉ែមសរឹមណាចែពៅលបងសានសិតស្មាននឹងប្រហែលជាកំពុងតែចូលផ្ទះហើយបងហូសិនមត់មានសំណួរអ្វីឬក៏គំនិតអ្វីចែករំលែកទេថ្ងៃនេះមុននឹងពួកខ្ញុំទៅរកប្រធានបទនោះប្រធានបទនិយាយរឿងសារៈសំខាន់របស់ថ្ងៃ7មករា79នេះតើមានសារៈសំខាន់អ្វីសម្រាប់ជួយជាតិខ្មែរបើគ្មាន7មករាទេ
ประหายจะเรื่องคลาสมันอายการลางทีจังยังเรื่องละอ่อนบอกขมายนะมันเงยการลางทีบองสถิวันปอนพีเคบองไนดานี่ลูกอมเจียสเมตาตาเมียนกลุ่มนึกเมียนกลุ่มเลือดไว้ได้จองสะสัวดาวเมาหรือกับดอกกุมนัดชีกุนหรือดาวเมาตีในละปูตะรุนกับวงชนังจนรวมเพียสาตาขมายตรากาจบับละออหรือกับตรากาเมดักนวมละออปัจจุบันนี่ปีปอนมาเพยมวยนี่ตาจบับละออนู่คือฉบับไอ้ไอ้เจ้าเมดักนอมละอบังการดอยโนน่าเมดักนอมละอยกอาไว้จีกูลดำไปทำเมดักนอมเมดักนอมละอเมดักนอมสนายหาจีดขมายเมดักนอมไดล์ช่วยจีดเมตพุงขมายตาตาโนน่าจีเนี่ยบังการเมดักนอมละอน่ะโฟนพีเคพวกชมนึงมันฉลอยทาเปิลแมกกาเจียไว้ตีอดฉลอยตีน่ะอดฉลอยตีตกอ้อยลูกคนแซนฉลอยตื่นตกอ้อยกันอ่ะปะปล่อยจีจนฉลอยตกอ้อยยวนฉลอยตื่นให้ไปให้จีเมียนบอมโอคลานนึงก่อแน่ไหนยีไปช่างนึงเปิลแมกกาต้องสับปุกกอดตื่นพวกชมอดเมียนสักมัดแต่เพียบขบขวานไหนยีอันปีเปิลแมกกาเจียไว้ตีแต่นึงจะไปยกนู้สาระสำคัญระบำเปิลแบกระจำปู่กาบังการกระโปรงเพียงสั้นแต่เพียบตีกองปารีโยต้าจำในดังมาตีบองเซินเสียบจะไปโยกไตเต่าไงเปิลแบกระช่วยอาไว้คลายมีนสาระเอาสำคัญเอาไว้คลายดอลกระโปรงเพียงสั้นแต่เพียบตีกองปารีนั่งหนึ่งจะเจ๊ยังนั่งน่ะให้บองโอนาชลายบ้านก็ชลายมาชอบมาดาวมาดาบองเคียงห้องนามินนารีสกสบายเต้นนามินพอนพีเคเตรียมการฉบับล้อหนึ่งมีดักนวมได้โยฉบับโยเมาโยเมากรุบโยมาอ่านวัดโยเมาทวีจิกูลน่ะตาเมดักนวมล้อยกอาไว้จิกูลพอนพีเคให้นอนน้าชินเนี่ยบังการเมียดังนอมหล่อเมียดังนอมหล่อการในครัวไหนหรือก็เมียนเกบังการตาหนอนน้าได้อาจบังการเมียดังนอมหล่อบานให้ทาหล่อหนุบองทิมจะเกิดโปร่งเปลี่ยนสันแต่เพื่อติดกองปารีนิ่งเหม็นจับหล่อเตมันเต้บานจีบองเตากาจับหล่อทิศหรือก็บองจังกาปีจับหล่อมุ้ยกาปีจับหล่อแต่ชมซัวขังดาวเหม็นเตากาทิศได้บุยังเมียนให้เนี่ยตาปะปอดสุดเนี่ยตีที่อุติห่อเรื่องไอ้กินเจบองจำราอินฟื้นปะตะกั้มปะประชังอัดยลเด้บองจำราอินสู้สมดูคลายจังเม้นมาพี่อะสอเซคลายแต่สู้สมดูนั่งสลับมันยลสมบองรุมขานบองสอเซหลังไปเนี่ยบองเคียงห้องมีดักนอมหล่อจะไปจิกูบะมีดักนอมหล่อการดักครูนเองบ้านหรือกอไตรเมียนโปรวัดจีเนี่ยบังการนี่ชมซัวขนมกาในเรื่องกัมพูชีเต้บองเคียงหงเรื่องกาในยวนนั่งระบบกลุ่มนี้นั่งเก็บบังการตามแบบกลุ่มนี้ให้โปนชาซิงให้บัดเมียนปูรัดดีนะระบบรายการระบบกลุ่มนี้จันไอเกี่ยวกับการปูรัดบังการได้มีดังน้อมกิจตัวปะบังการระบบรายการก็เรียกขังจึงไอเกี่ยวกับคนใจกรมกลัวสาเกี่ยวกับการบ้านไอบองสิทธิราอันธนูเราเรียนเมื่อจำนวนวิจิมิ้นบองสถิราอันธนูเรียงรอดทั้งไอ้ปุกยมแตงแต่พียี่มอ้อยจนรวมเพียสานะนามินารีคือกึศเอากึศวิจิมิ้นบางยื่นกึศเอาวิจิมิ้นยื่นประกาศเชี่ยวอสังคมระหดอุติห่อปนชาติสิงห์ให้นึกปีนาเด็บโอนเมื่อเคยถามทำไมจมเปียกเกจราอันเตจราอันเตฟื้ออ้อยแตงโปรวัดได้จมเปียกอันเตียนจมเปียกเทนีเกียแตงมนตรีครูซามันไรจมเปียอันเตียนจมเปียเทนีกี้ไอรอดท่าปีบ้าก็จมเปียบอลตีลังกรุบตึกรุบจงมันท่าปฏิโต้ปฏิทมดิปฏิขมมปฏิขมรอมีไม้ดิเอาจากแกเอาใช่โยกใช่ดังอ่ะจังรอดท่าปีบ้าของพวกนี้จมเปียกี้ครบขึ้นนี่จมเปีย
อาจุ่มเปะลุยนั่งมวยจุ่มเปะเซร์กันนุ่งปีจุ่มเปะก้นเกนั่งใบจุ่มเปะจะเอาไงยืนกึศจ่าเรื่องนั่งยืนกึศจ่าวันนั่งประตอมอ้างกวยชื่อจัดบองจำร้านสำนัวบองจำมือมันยุ่ยเต้น่ะรุมคานบองเสียหลังไว้หน่อยบอลชาติเสียงไห้บางยืนกวยจะกึศเอาไว้จะเมียนจังจ้ออ่ะไม่ก็ยืนมันสาดกึศไว้จะเมียนมาดองเถอะอุทิหอย่าหึงจะเปะเข้มไปยังในเป็นน่ะได้เคยปวดหัดจุ่มเปะอันเดียนจานเตอจานเตอจานเตอปวดยืงเตอแต่เรียนอัมพีฉบับเทียนเกียอัมพีฉบับวินิยกอัมพีฉบับกาปะดำไปโดยเคยถัดอันเดียนนักละได้เทือกเขาหนึ่งฉบับเทียนเกียกันดาวเทียนเกียจีดได้เทียนเกียจีดทำมาชั้นอัตรากาปะที่อาเตปารมาเติมเตะมวยจัดเปิดเพริยหรือก็มวยจัดใบเพริยครองมวยช้ำบานามาดลาคือผ่ายจากตรงปีเดียวเตะครองมวยช้ำชอบบ้ายืงใช่กี่ยืงใช่กี่มาค้ายมาดลาปีตันดับค้ายมันปีตันดับดลาก็เนี่ยมาชั่งน้ำปีนดับเยลเวมันเลอะนี่ช่องอุปมาดิจำเมื่อช่วงตัวมือเนื้อปัจจุบันอภิเษกบอสที่นี่กี่กันนะประกาศอัมพีอัตเตปารมานนี้กาปะผัวกาปะนั่งการเลือกช่วงมือนั่งคือมือนงตรงน้ำปีปอนดอมใบได้แต่แล้วนั่งอ่านเมียนกาปลายพูดจำมือฉบับจำตัวมือฉบับนั่งหลังวิ่งปนได้เป็นยื่นดังเรื่องน้องนั่งยื่นสายเชื่ออัมพีอันเทียนแต่งไล่ได้แบบเขาฉบับจังเนี่ยได้จมเปียกเกี่ยแต่งไล่ประกอบชีวิตเอากาในขนมกาซาหรือเกจิชวนเนี่ยเกเบิร์ตเชียมเนี่ยเกเบิร์ตเชียมทำไมเกเบิร์ตเชียมผัวยืงจังยืงเตยใจประหยัดรอใหญ่แต่อันนี้กี้คลาเกเติมกาปะเติมมวยเพริยหรือก่อโซนจัดเปิลเพริยขนมมวยไข่จังยังเถื่อนเมื่อจำได้ฟิจิมีนบาวีบองจันบองจันบอดเหียบบองจันจัดไอ้เตี้ยบองเดาซากำปุ้งชนังบองเอิร์ธบองเอิร์ธเวสตีกีทาผมเปิลแม่กระไรจะสมบูรณ์จะทั้งไงได้ใจจุ่มเนี่ยรบบอยุนชลีนปีชลีนปีนขมายตาเวียอย่างไม่อ้อบองเอิร์ธเวสตีจำไรนี่คืออาเตอร์ซัวหลงคนแฟนจะมาเฉียงขยมบ่าวสู้ขย่มซาตาอุ่มเปิลแม่กระดาจิตทั้งไงได้ยวนเฉลียนเปลี่ยนขมายจิตทั้งไงเจี๊ยจุ่มเนี่ยยวนเฉลียนเปลี่ยนขมายเต้าสู้โลกคนแสนเต้าสู้คณะปะประยุทธ์จนเต้าสู้โลกให้สำเร็จรู้จะโง่เนี่ยบังการจอนาปีนู้จัดบุญจัดจอนาปีนู้จัดใบให้บุตรจ้องบ้านเนี่ยได้ความโตของรถบอบองเอิร์สไอเวสเต้บองสู้โลกซ้ำดังสี่สู้คณะปะเมดักนอมคณะปะประช่างมวยจุ่มล้วนสู้มีเนี่ยชายชาวเทียดแมนมีนแต่บรรยากาศนั่งตีแมนมีนแต่ปะนั่งตีให้สู้บองคำเวียสนาผ่องขวายมนุษย์นี่ยี่แต่แค่วันนี้ยี่ตีตั้งใจกาเปิดเมนแต่มวยเด้บองเอิร์สเวสต์ยวนโจเมาหลุมดอกกระดอยยวนโจเมาเปลี่ยนเปลี่ยนกระดอยสำคัญอย่างแกคือยวนบ้านโจมอกัมพูชีคือโจมาเฉียกองตัวกาปุ่นเป็นมวยดิยวนโจมาเฉียกองตัววาแซนกองตัวยวนโจตะไคร้ไม้วาแซนเรื่องมาลงดอหรือก็เมาเปลี่ยนเปลี่ยนตกอาเกจะเจ๊กในจอปนใต้กาปุ่นตรองทายยวนคือบรรจุนกองครอบเมาสกหมายให้หายแต่เมื่อจับอันตรายแต่เมื่อทว่าหมดนโยบายการสหประชาชาติขมิ้นกองตัวหน้าอาจจะเลิกมาด่าในขนมประเทศมวยเทียดโดยขมิ้นการอนุญาตบานเลยปีมาจากประเทศบานเลยบ้าเมาคือรุมโลภโบนะเพียบอัตตาปไตยรุมโลภไอ้กระเรียกเทียดอาบเชื่อกระเพียบไอ้กระเพียบเทียดระบอบประเทศนู่นเฮ้ยการเปิดไม่ได้มวยดิยวนโจมาหลุมดอกกระดอยเมาเฉลียนเปลี่ยนกระดอยสำคัญกองตัวยวนขนมสกไม่จุ่มนุ้ยโยเทียยวนจุ่มนุ้ยจาระกัด
จุ่มเลี้ยงกายยวนนิกุมาชนยวนจุ่มตีประสานในโยบายยวนตีประสานโยเทียยวนกือเนื้อสอกขมายนู่คือเชี่ยกาเปิดแต่เรื่องนั้นสำคัญเชียงนั่งตาดอกกองตอบยวนดอยระเบียบหน้าเนี่ยกับวงจะใจดึงเนี่ยบองเออร์สเวสต์บองสอกนางล้อมเย่หม่อมเรื่องอะไรสำคัญแต่ตายยิงดอกกองตอบมันแม่นแต่ยวนเนี่ยดอกกองตอบจุ่มนู่ยูเทียแม่นแต่ยวนเนี่ยดอกกองตอบจุ่มนู่ยูเทียเซตถักกันจะให้ร้านมาเถอะนโยบายแม่นแต่ยวนเนี่ยจันไดโซเวียตไดอเมริกันบารังเซียมไดนี่คือรวมบอร์ดในกลุ่มประเทศจันปีกัมพูชีดอกยังไม่เติบขมายเกาไอกรีดอกยังไม่เติบขมายเกาไอกรีดอกยังไม่เติบขมายเมียนซันเตะศอกหนึ่งซันเตะผีบดอกยังไม่เติบขมายเมียนโบนะผีบตึกใดจะบ้าหรอดอกยังไม่ให้โนนาเนี่ยดอกนี่คือจะเรื่องในยื่นกับพงจะใจขี้เนี้ยกับพงโรดอมเนาะสายบองสองนางปอนตลาปิงบองเทิมเชนจนรวมไปซาช่วยบรรโตสูตีดสเพียร์ดังสโลนสมเป็นเชียนเออคนนึกคลาสเซนสเพียร์อามายมิงบองบานสูคลาดได้แต่จนรวมไปซาอามายมิงเรื่องเนี่ยสูมเปิลเมียกระละกลมกลมปะไกโยชเนียจังเชียร์เยี่ยมเชียร์เชียร์จะรอเข้าหายนึงเต๋อเพื่อถ้าเข้าเข้าหนึ่งฉบับจีดฉบับออนตระจีดเพื่อถัดเต้าคือเต้าหนึ่งฉบับจีดฉบับออนตระจีดตีปีก้าโจเจจกลมปลาเปียขมายอ้อยบัดบ้องดำไลอาซอสากลมปลาอาซอขมายชูขณีกลมชูหนึ่งปีไอขมายเอ้ยขมายยื่นเต้าแต่คลาหันรวมมยื่นทุบโยเปียขมายเพียซาขมายโยมอจโซเซจีบังเจ้าขณียุ่งยงขณีบใบใจปะปุ่นเนกาปะเนกาในโยบายบอดได้ทุบตีดปุ่ยยื่นโยอาซอขมายไทยราซาต่างออกขณีวับปะโทรรถจีดรีนะบองกําเจียวิไทบองกําย้อนภาษานึงอาซอคือชื่อจํานายดอสําคัญได้ถือให้กาดสันติภาพ1ได้ถือให้กาดสังเกรียมบ่ยืปราปราเปียขมายกุมเอาปาปอลดอสลสมาธิปัญญาพวกยืงประกาศชื่อบานถ้ามันถือเอารมลบดอสลสมาธิปัญญาพวกยืงประกาศที่อาจช่วยគ្នាบานบองเจสพี่จัสมินบองจันทาซองจนรวมภาษาต่อจนรู้ไปซ้ำเมนสำนูเอ้ยช่วยสู้พองบองไม่ยังซีนากาดอสไลเจงไฮดอสออปออซาโต้ชื่อบันโตทิจจ์ปนัยบองไม่ยังซีชมสู้บองมวยแต่บองจองดอสไลตามกาลนี้หรือก็บองจองดอสไลเชียร์ปลอปอนบองไม่ยังซีตะเปียงกระสังดอสไลวิบัติจิตยังดอสไลตามกาลนี้หรือก็ดอสไลเชียประปวนเติบกาดอสไลนุบานรวยสักเมียนนิรันเมียนสะเทระเพียบเมียนบุญนาสำคัญยิ่งปีนั้นสำคัญโดยขี้นี่สำคัญมาอย่างมันเนี่ยปนใต้มวยหน้าดอมวยสมาดังดอมาปฏิมวยหน้าดอมวยบ้านดอมวยเนื้อมาโรยเนื้อมาปวนเนื้อมาใส่เนื้อมาเลียนเนื้อจะร้อนคอยคอยดอมันจับแต่เยื่อจำนายกายวิจารณ์จัดระเบียงนำไปดอสไลวิบัติส่งกุมในการล้างมวยอำเภอพวกรวยมาก็โกกเป็นแผ่นใดเชี่ยประพวนอัดสายเชี่ยประพวนนี่สายตามกะโรในดอสายกะในเรื่องนากาเวิลให้เจ้าโรงจะรับปวนบกกลึกโรงจะรับแสนเนี่ยรับเรียนเนี่ยปุรกรจำนาสกวาเรียนในเมียนปัญหาการรวมรูปสึกกำลังปุรกรรมดอสายกะในได้ทีมวยหนึ่งดอสายกะในได้ทีเชี่ยประพวนตาบุยหน้าบอกไม่ยิ่งสิได้ยื่นเจ้าโพรัตเตอร์เจ้ารวมจุ่มรุ่งลัทธิเพียบสมัติเพียบจะนอนยื่นแต่กันในนั่งเหม็นมันให้อดสำคัญได้เท่าตัวด้อยกันในนาเกาเวจะกันในแต่ผู้กรรมกรรับปานเนี่ยมีวิบัติเท่าสายไอ้ปนใต้ตาเนี่ยคำพูดแต่สายใต้วิบัติมุ้ยให้เจ้าวิบัติรับปานรับมือรับแสนเรียนกันในเตี้ยตาจุกหน่อยหนาไอ้แล้วนี่พวกขยมมาป้อนประมวยร้อยบําเพลทั้งไงพวกขยมมันบานสายตามปฏิกาติจนรวมภาษาก็ชงอลได้มีได้ชงอลหายยีได้ได้ยีจะกันพรมเพียงยีจะกันพรมเพียงยีแต่เรื่องฉบับนี่ยีแต่เรื่องกันพรมเพียง
อาเก่งวับจ้องเอามาปฏิหารไอ้หน่อยยัยดวงไอ้ผมเบี้ยอัดเป็นตัวนะอาเก็บเอาชาวเราเป็นปฏิหารไอ้หน่อยเรื่องโควิดเราม้วนเก็บเอาให้มีหน้าเมาเชียไปจะเอาพวกช่องทางไปกำมันใส่โควิดดับม้วนพองไอ้แล้วสร้างเอาโควิดดับม้วนมาเรื่องปาฏกรรมการเลยเกลุ่มเลี้ยสังครูเชียนการเกจับลูกกรมสังฆาดักกุกการเกลุ่มเลี้ยคณะกรรมการคุมพวกช่องหนับสายจังไฮเซอร์แต่เหมือนเลิกโยกะในจังอ้อนึงโยมันนี่ยังเด็ดเดียดอะไรช่วงอะไรมาช่วงหล่อบ่มช่วงไม่ได้กะดอสายกะในจีบรบวนตืบกะในจีบรบวนบองบองเคียงห้องมวยดอสายตามกะในมวยดอสายตามปลอป่วนดอสายตามกะในชูมวยดอมวยชูมารวยดอมารวยไงนั่งเมนได้หกนั่งเสือเตอร์สายจำกระเตียดไงนั่งเมนไอ้หกนั่งเตอร์สายจำกระเตียดหาตากะในไปเจ็บบองเคียงห้องจังสุดาตากะดอสายกะในเจ็บปอนจังจังเลยกะดอสายปั่นหาจีบปอนจังมันบองเทียบบองช่วยไปเจ็บหมอกพ้องไปเจ็บในบองจุลังจังมันบองปรับเอาปีนั่งใจได้กุญแจจ้ามวยกะดอสายเจ็บกะในมวยกะดอสายได้มีเล็ดมาเจ็บปอนบองหายตรุพุ่งเลยบองเสหาสวรรณภูมิโสมจุมเรียบสู่กะในแตงไลคือตรดอสไรและคณะจ้าสมบันเตียดสันมือบ่ายและคณะชื่อประปอนเติมฉับจบเรื่องอายุติทอแตงไลอาจมันจบจ้าจ้าอาจมันจบจ้าข้าวที่ห้องเจอุติห้องแล้วเรื่องกะในเรื่องนากาเวลดอสไรบานจ้าอุติห้องโดยสารมีอันตรากุมตั้งปีลืมเมปีกล่อมได้ปีประหารตีประวิสุประวิโซไอยังเติมไรด้วยตายด้วยนะเล่นชงเอาดวงนางหายไอ้กินเจบองทีราเสร็จปนตลาปิงชงเอาดวงกรมหุ่นดวงบกกระลึกหายเอาไว้อัญญาโทอัญญาโทตัวบงกราบปาตะกอนะตลาปิงจะบ่งสมานแต่ยุลได้แล้วอะไรตลาปิงนึกอัดยุลตายทีนั่นละปูมาดีชวนสมานดาตุลาเป็นมาเรียนกัจปรมเพียงมาเรียนฉบับมาศึกษาชวนโยลมปีฉบับสมานดาโยลให้ถ้าให้ดาไปยืนจับฉบับแต่เราทีมพอดคือตุลาเนื้อสู้ถ้าให้ดาไปบานเชียกมนตรีเตวัยปาตะกอสมดูให้ดาไปบานเชียกมนตรีเตวัยปาตะกอเต๋เหม็นถ้าสมนูปอนตลาเป็นยังอันนี่นะอันเต๋ชงอลตรองทายยื่นคอมปรังโยจบับโยตะปราดับใบกาปีจีดให้เหม็นนี่กำปองแต่บรรยุลอาไว้เต๋อทาสายจีกะได้อาไว้เต๋อสายเชียปล้อป่วนอุติห่อเรื่องการประกอบจ่อเรื่องการประกอบรูงจักรดีได้มีการรวมรวมสถิติมนุษย์เราหูดอลสากุมารบดอกการประกาศของกรุ๊ปปุ้นมาเพย์ไปเลยให้เหมือนรวงจักรแต่มวยใหญ่รวงจักรรอบสับรอบเลยตื่นบานเจ้าประกันท้ารวมรูปศึกกรรมก่อให้ครองจำนำต้องนั่งเมียนเหลืองนากาเวิร์ดมวยใหญ่มันกรรมก่อดอกเปลวตีหอดแล้วกี่ดอกไซต์แต่เรื่องกรรมก่อนากาเวิร์ดเลยกรรมก่อรอบปานรอบเมืองรอบไซต์ดอกไทยที่อัดเมียนกี่ดอกไซต์เอาทียังบานกันในมุ้ยนากาเวิร์ดไปพัวเมียนมรุชนาขนงการนาขนงการมาก้อขนงสาชีกานากาเวิร์ดเชื่อมรุ่นไอ้เมียนไฟมอดเชื่อมรุ่นไอ้ปันประสบมันจังกว่าดอสไซบานเตอร์บองดวงระเด็ดดอกไปดอสไซเชื่อประพวนวิ่งคิดเธออย่างไรดอสไซเชื่อประพวนคือเตาแต่อันเชิญกรมหุ่นเตียงลายได้จีเนียเวนิโอเตยชูบเฉียวมวยหนึ่งดำนางรีดำนางรีชูบเฉียวมวยหนึ่งเนี่ยวินโยคือบังการวิจารสาธารณะอ้อยกรมหุ่นวินโยคแตงอ้อได้ชูบเปียปอนหนึ่งจุ่มลัวเตยชูบเฉียวมวยหนึ่งดำนางรีเป้ได้ดำนางรีเตยเป้ได้ดำนางรีเตยชูบเฉียวมวยหนึ่งกรมหุ่นเตยอ้อยกรรมก็ได้เชี่ยสักกรรมจุนสักกรรมสักกรรมจุนโดยเชี่ยพอนใส่ได้เตยบานขอดครูนบุญแผลโดยเชี่ยผมเปิลเนี่ยนี่บริบาลนากันนากาเวิร์ดให้นั่งปุ่นละก้อนเอาใจเทียดได้เชี่ยดำนางสาชีพนี้โรงจักรนี่มวยนี่มวยกรมหุ่นนี่มวยมวยเอาแต่จูบกรมห้าวเนี่ยเสกกรมห้าวเนี่ยแกช่างใบอัดทะลุ
กรมหากรรมกรจังกรมหากรรมกรส่งไปแต่ตะเลือกใดดำใบเชยโยเรื่องเตรียมเตี้ยสุดกรรมกรอัดเห็นถึงเลือกพ้องกรมหาเนี่ยนั่งยัยยัยใจเนี่ยหาเนี่ยได้กอดสวาหับนะกอดไอ้ดำนางเอ้ยสมเลงกรรมกรบานบนตัวมกหาอาญาโทรเมียนสามารถได้แจกตรงตึงหนึ่งเรื่องบังคับปาตะกอคือกระทรวงมหาดไทยจากตัวหนึ่งบังการปาตะกอไอ้ใบกระบาปาตะกอจับโปรดในจิปาตะกอดาโคดาจิบ้านคือกระทรวงการพิชิตกระทรวงการเงียในช่วงแปะป้อนตัวหนึ่งการเงียกระทรวงป้อนเมียนในจากตัวหนึ่งการสายยุ่งในทัวร์เมียนพอปะป้อนหลังไปจิเมียนจำพวกการมาก่อหากระทรวงในไทยที่จะช่วยแปะป้อนรวมจังกระทรวงการบอลเตได้เถอะแต่มาได้ผีบัวโรงจ่ามวยจำนวนคือมาจากวิจิตรจนบอลเตหาเนี่ยได้ช่วยแปะป้อนทั้งหลายมาประชุมที่นี่จังครองเนียมเจี๊ยดำนางเรียจะเช็คเวกเนี่ยจะมวยหนึ่งเนี่ยดำนางกรงหุ่นได้ช่วยแปะป้อนทางการรวมรวมเศรษฐีมนุษย์ช่วยจะมวยหนึ่งดำนางการมาคอได้เจอกรรมกรสักกรรมได้เชี่ยสักกรรมมาชุนกรรมกรสักกรรมชูบจะมวยนั่งดำนางมันตีระตีหายบรรทออมเอาจะเช็คขี้อัมพีธาตาอาไว้ได้เชี่ยจมน้อยควักคาดระบบคางกลมหุ่นอาไว้ได้เชี่ยจมน้อยหล่อระบบคางกลมหุ่นอาไว้ได้เชี่ยจมน้อยควักคาดระบบคางกรรมกรอาไว้เชี่ยจมน้อยหล่อระบบคางกรรมกรอาไว้ได้เชี่ยเชี่ยจมน้อยเศร้าจมน้อยคลั่งระบบสถาบันกระทรวงได้ช่วยแปะป้อนได้เมียนแต่ตนนึงจำนวนครั้งจำนวนสายดอกบัครูนัยโครงการวัดกลางเงี้ยกับเราเมาเตียงกระทรวงกลางเงี้ยบรรดาบรรดาไปชี้ชี้แย่เตียงกระทรวงป้อนเมียนเตียงกระทรวงมหาดไทยเตียงกระทรวงยุติธรรมเตียงกระทรวงการพิจิตรได้ช่วยแปะพ้อนหนึ่งการดอกสายวิบัติอย่างไรเตียงตลาดกาพ้องเตียงตลาดกาพ้องได้ช่วยแปะพ้อนหนึ่งการดอกสายวิบัติอย่างไรเพื่อได้สพิจิตรเราเคยจำนวนสายอย่างไรในขนมกาจูบหายสพิจิตรเท่าแต่ทั่วไอ้ทั่วกาเซอร์บังเกตสภาชีพเป็นคณะกรรมการเสือบังเกตอมปีจุมลวดอย่างไรนู่ได้เกะไอ้บังกาเชียคณะกรรมการอาจหกหาจากคณะกรรมการจำพวกเกตดำไม่รอกดำนอสไลจูนแจงกรมหุ่นแจงปูรัดแจงกระทรวงมนตรีได้ชัวแปะป้อนหนึ่งจุมลวดเป้ได้สภาชีพประมูลพอต่างสะใสอำนาจนางบรรดาเมาคลุ้นเท่าแต่มือฉบับอย่างไรได้คลุ้นมาบังเกิดเติมมือฉบับแจกต้นหนึ่งการเงียฉบับแจกต้นหนึ่งวินนายกฉบับแจกต้นหนึ่งการรวมสถิติมนุษย์กติกาสัญญาโนสัญญาอันตรายเช่นเนียนี่ฉบับแจกต้นหนึ่งสตรีได้แต่การมาก่อเพชรชนเชื่อสตรีให้หนึ่งกู้นโยบายกู้การมวยจำนวนเทียดได้ชอบแปะป้อนต้นหนึ่งการประกอบการครัวต้นดอลการมาก่อกรรมการนี้ยกฉบับอย่างไรได้ขลุ่นบ้านโรคเคืองถามเมียนจำนวนเปล่าง่ายการวัดฉบับปลีติเฮียนไปอ้ำอาญาทออนุวัตฉบับคณะกรรมการคุมสังกัดจะใบชกศอกจะใบแค่เนี่ยอันตรายคุมให้แต่เมื่อการอนุวัตระบบประปอนตลาก้าเมทวีกรามชีพเรียญาเจ้ากรมคณะกรรมการกักเลยให้แต่เมื่อกระทรวงได้ชอบแปะป้อนในการอนุวัตฉบับกระลองเมาบนต่อมาแต่เมื่อกระมนได้อนุวัตฉบับกระลองเมาคลุ้นขนมเนียมเชื่อดำนางเรียกูจับดามโยมมาเย็ดเย็ดเถื่อไอ้กี้แก่ฉบับมวยจำนวนได้ฉบับวินิยมโนได้กระมนมวยจำนวนคืออดมีอธิการะกิจฉบับหลวงจังเถื่อบงการฉบับอย่างไรน่าได้รุดบันตังอธิการะกิจอธิการะกิจมาในท่าคือมีผลิตจะจ้องซื้อบังเกตอัมพีการอนุวัตโกนอยู่ใบโกกาโรบอกกรมหุ่นโกนอยู่ใบบกกระลึกโกกาโรบอกบกกระลึกฉบับนี้นี่โรบอกกรมหุ่นโครงการไทยรัสซากาเปียสถิโรบอกโบราณได้เจียกรรมก่อกรรมการนี้ได้เชี่ยบกกระลึกกรมหุ่นได้ได้เชี่ยเมดักนอมกรมหุ่นได้มาจ้ารวงจะได้จังการแก้ปลายหรือก็การปรุงเรื่องฉบับนามุ้ยการบันเทมหรือก็การดอเช่นนู่ฉบับนามุ้ยคือเวทเฟอร์ออยดอสไลนึงไงเบมินดอสไลแต่เถิมแต่รวงจามุ้ยดิอุติห้อถ้าปอลิเปอมจับปีเป็นในตัวเถี่ยฉบับไก่ยังไงจับปีเป็นในตัวเนี่ยมันอาจไวโปรัดเชียซาเทียร์นาบานติดตีเนี่ยมันอาจจับโอโปรัดโจลันไวเฟอร์บาทตามอำเภอจัดระบบอาญาโทเมนสมาร์ตเกจิไลกูกามวยนึงไหวอดบานสอเซอชบ้านยังเปียท่าบัดละเมื่อจะแสดงได้จะตรงแต่นึงปรุงตัวนโดยจะเจ้าลุยอ่านนั่งคืนปริจับเอ้าเจ้าพลอนอ่านนั่งคืนปริจับเอ้า
รวมรวมเซตันเนี่ยอ่านังเคยไปเลยจับตัวให้เจ้าบุญเนี่ยบากรชอนึงนังส่วนใช่ป่ะนี่นังส่วนใช่ป่ะกันแต่กบาร์เมโคกันแต่ทูซับกันแต่เฟซบุ๊กไลน์ให้เอาไว้ไว้ก่อนให้เอาไว้โอ้ก่อนประชาชนใครให้เอาไว้ประเทศเขาก่อนให้เอาไว้จับโอ้ก่อนโจลามคือไงจังไก่อ่านังมวยไก่แต่ฉบับนังมวยบังไก่แต่ฉบับนังมวยคือบริหน้าก็เถื่อนจังมาปฏิคือไงนี่หาไทยกี้การดอสไลวิบัติเกียร์ปราบป่วนช่วงกว่าที่ห่อที่ก่อนที่ห่อเอาชุดนวลไปสามัญชุดเอาไว้ตั้งหาแต่ดอสไลเกียร์ปราบป่วนดอสไลเกียร์ปราบป่วนคือแก่แต่ฉบับมุ้ยบังการแต่ฉบับมุ้ยให้ฉบับนู่นเหม็นแค่ถักบังการตามจะได้คือเถิดฟื้นการสายเขียวเถิดแต่ฟื้นการศึกษาเฉลี่ยยุลให้เถิดบางวิธีการสาธิตนะเอาโปรัดเอาเนี่ยได้เมียนจมลัวเอาเพื่อกี้ได้เมียนจมลัวเอาเพื่อกี้สำรับสำรู้คือเจ๋อเจ๋อแค่นี้เพื่อกี้กรมหุ้นเพียกีการมาก็ให้ถึงเพียกีหมุนไตรสำรับสำรู้พวกหมุนไตรคือจีอาญาโทเมนสมาร์ทแคทคือจีเนะสำรับซ้อมรู้หมุนไตรเมนจีเนะแต่ไวทูบาปูรัดจังดิให้ก็เมนเต่าจับดักรุกรวงจากหมุนเจ้าได้หมุนไตรก็มันอาจจะเป็นจังได้หมุนไตรคือจีเนะดอซ้ายหมุนไตรจีเนะสำรับซ้อมรู้แต่จังดอซ้ายวิบัตินี่เรื่องกรมหุ้นเรื่องการรวมรวมกำลังพลกรรมระวังปูรัดขมายนี่เว้นเม้นก่อนน่ะกาวจังเต๋อเต๋อเชียดอกเสียยังนี่ขึ้นมาที่ฮอบ่ติดปานอันยิงนี่ไก่โลทาชนวนภาษาตะขิ่มนึงกันจึงสหกรณ์รบน่ะอ้อมีนักแข่งได้ทายสมสมโดได้จังปงสะพีได้ฮะชนวนภาษาอ่ะมันมันดักจังเอาไปฉบับจึงนึงมันติดเต้เขยมมันตะตอไทรเอาไว้ชิมวยน้องปอนตะลาปิงเต้น่ะปอนตะลาปิงมีนบ่มนองสู้ไอ้กระสู้เต้เขยมมันบานหามขวดเต้คนละท่าตะสู้แต่ให้เอาไว้จับบ้านเชี่ยมันไรไฟพลกอจังตะซาเดี๋ยวมันชื่อท่านเนี่ยได้มาโยชบับช่วยกู้ลูกบ้านดังห้อยอ่ะเรื่องจังจังใบจำใบชงอลจังอย่างนั้นน่ะเรื่องแต่ให้ได้บ้านเชี่ยมันไรไฟปูรัดจังอ่ะนึงเอาชายอย่างไม่เอาชายทำเมาปีไอ อะไรนั่นก็พุ่งแต่ปราบอัมพีดับล้อไซด์แต่ทุยอย่างไม่เจอโปรวัดไม่อำนาจทุยอย่างไม่เจอโปรวัดนั่งคลั่งทุยอย่างไม่เจอปาโจรวมล้อไซด์วิบัติในยูไบสังกุมบ้านวิบัติในยูไบเจียดบ้านจังอัดมินเปรียบเรียส่งไปแต่ชายสมดุลจังก็ชายได้ชมอัดชายเต้ปนตลาไปเงยสมตู้เมนจัดอักขวายปนัดชายน่าอัดชายดิอัดดาวแรงแกงออกตลาดไทยน่ะไปจะแกงออกที่ไหนน่ะสมใจสันเดียดต่อจนรวมพิซซ่าเอ้ยเรานุ่งควานจ้องจะเช็ดติดน่ะบองใส่เนียงบองทาใส่เนียงจำติดน่ะใครลูกบององคละผัวจังแต่เชยบัดผัวมากระนั้นนี่จะบัดทีไรบองปูน่ะนาจังดังทายแต่ไปบันเชียมันไรไฟโพรัดสู้บองปูชุ่มกัดชลายเขาเหมือนชลายดิจังบองปูชลายหายจังน่ะจังบองปูไอพญาซาแต่ตรงมือบองปูชุ่มพ้องบองปูชุ่มกัดไอชลายบ้านให้แต่ไปบันเชียโพรัดให้แต่ไปบันเชียกรมหุ่นไอไฟหรือก็กรมหุ่นอาจเป็นเชี่ยมันไตรไวโพรัดหรือก็มันไตรแต่ไวโพรัดกาปีกรมหุ่นอันนั้นสู้บังเปิลบานนะบังเปิลคือบังเปิลชายจนรวมไปซานาอัดบานจำไล่ปนตลาปิงสู้เต้าน่ะจำชายที่เพียบให้ดาวสำรวยจังใจชายที่หลงงูแม่นะแม่นหลงเย่เลยเนาะหลงงูนะมองดีมองบันดีบองสะพานเจนอ่ะไม่คือผลยุลลัมปีเอาไว้เตอร์ฮาร์ดดอสไซตามการนี้เอาไว้เตอร์ฮาร์ดฮาร์ดดอสไซตามปลอป่วนเอาไว้แต่พวกชมกับวงทัวร์รอดไงนี่คือจังเอาชีดนี่คือรอดดอมดอสไซแต่งไล่คือดอสไซเจียปลอป่วนจังให้บัญชีพวกชมเหมือนสายตามประเทศกาจังให้บัญชีพวกยืมเหมือนโจจัดนี่ยี่ตามประเทศกาขึ้นนากาเวลปาตะกั้มยี่ยืมนากาเวลกี่ยี่ยืมทมอใบดมในตะแก้วยี่ทมอใบดมคือยืนบ่านามนี่ฉัยทมนี่ก็ทมนี่ยืนบ่านามอึ้งบ่ตังถ้ามันยีติให้ได้ปู่มีน่ะยีจานให้ให้ได้
ปลัวตัวใบเจียคำปรังในเย่ก็ช่วยไอเจียดเหมือนบานให้ได้มองปีชื่อถ่าบาการนาปูรัดขมายโดยปูยืงเนี่ยได้มีอุดมแม่กระเทมเนี่ยสการะสเตสามปัจเจเนี่ยมันอาช่วยเจียดมีแต่พุ่มดาวิปราฉบับเจียดฉบับอันตรายเจียดบานตีตัวใบเจียเลิศขยมแต่บากปะตัวใบเจียเลิศปูยืงแต่โจรวมปาตกรรมเตี้ยมเตี้ยให้งอเพลียมตอนนั้นกับบังเจ้าขวาบังเจ้างอบัดคุณดูก่อนแกช่วยคุณหน้าจราจรแกช่วยกันเลยหายอวดแผลภายในท่าโอเคสอเซสอเซน้องสะเพื่อท่าปุ่นนี่เนี่ยสนายหาชีดก็ช่วยชีดอัดบานได้ปลัวปุ่นยื่นบานดังอ่ำปีโกนสาวได้บอลตีลีบขมายได้มีดังนอนบัดชีดปุ่นรวยลุ่ยชีดได้มีดังนอนปลายกาโคมันนี่คลายบังพอดคืออุปกรณ์ใบหนึ่งคือปูรัดปลาปลาสลสมาธิปัญญาดำใบฟืนอยู่บ่ายปลาปลาปูรัดปลาปลาฉบับชีดฉบับอันไรชีดดำนาการนี่เตะวิธีน้องการฟืนอยู่บ่ายปูรัดเล่นควายฟอลหนึ่งประการกีฬาประดาเรายืงมือยืงชุบมือกีบังการประการเรายืงดาวตามยืงชุบดาวตามยืงบนโต้ได้เป็นสกกรรมยกฉบับแต่ดังเตรียมเตี๋ยต่อว่าใช่ดังยุลมีดำนาคาวิเทวิธีนิเทวิธีดำนาคาในกะดักนวมปฏิเจ้ประวัติศาสตร์เจ้นโยบายเฮ้ยนึ่งที่ใบเอาไว้เด็กคลายความพอดคือโปรดขมายมีนเซตทักเกตครูนไอกรมครัวซาขมายมีนเซตทักเกตครูนไอจังเกตเถิดแต่ฟื้นยังไม่บำเพ็ญเซตเกตครัวซาขมายออยโรเลยนะจนรวมเพื่อซะตาสพีมีนบองโอนามีนสุนูเอาไว้หรือก็ยังอาโจดอลกันลือได้จนรวมเบสาอาจองดังได้บองทอนได้จองดังนู่นละอมเชียสมีตาท่าตาเอาไว้เตอร์หาทำเมดักนอมหล่อตาเมดักนอมหล่อยกไอเจียกูสมชื่นบองโอนจนรวมเพสาบองสขาบองสเทระอันธนูบองบนทานบองวันดีลูกอมเจียสุเมตาบองเติมฉันเปียธามนตรีกือเจียบกุลได้มีนกรอมสลัดทัวมีนวิจีจีแวะกรุบชุบับดอสรายปัญหาดาวยกชุบับจีกูลบองปรุมบลนังบองโอนจนรวมพิซาดอตไตติดจ้าสมจุ้ยให้บ้านชายกระไรเลยจ้าสมจุ้ยเป็นเจียสมรวมมาลองติดสมนูทัตตามีดักนอมหล่อมนตรีหนึ่งมีดักนอมหล่อนั่งยกไอ้ไว้เฉกู้เตพาทามีดักนอมหล่อให้หนอนาจีนะบังคับสมยากรรมปุจิบองปูนจนรวมเพียซาสำหรับกรรมปุจิมนตรีหล่อหนึ่งมีดักนอมโนโยบายหล่อได้ทาหล่อคือการเจงอมปีฉบับการเจงอมปีกาอานวัตดำเนินการนิติวิธีในฉบับเม้นกอดการเจงอมปีกรมกอดกินเนี่ยบังการไทยหาทำเมืองนโยบายอ๋อเตปิปรัวนี่คือนิเยอมปีกัมพูชีบากัมพูชีจังทีนี้ตัวใบยินเนี่ยมันตัวอ้วนอ้างทานเนี่ยเชื่อเมืองนโยบายเสนาจิตหรือก็มันไตรเสนาจิตก็ดอยเอาแต่เนี่ยการตามดำเนินการนิติวิธีในฉบับหล่อคือบังการบ้านเชียเมดักนอมนือโยบายนึ่งมนตรีลอไฮไฮชุบับเอาไว้คละคือชุบับได้เชียมูลทานครึสำหรับจีนปีบรุ่ยมีแต่ชุบับได้เชียมูลทานครึหนึ่งไอ้ได้อาจรีบจอมประปอนในกาดักนอมได้เชียครึบ้านไอชุบับตัวนู้คือสำหรับโยกตัวเฟอร์กาอันวอร์รีบจอมเอามีนำนาการหรือก็ดำใบกรุบกรงดำใบไทยซาวิไซนามุยปนแต่บางจังบางการเรื่องเมืองนั้นมีโยบายโดยในกัมพูชีคือการเจงปีรถทอมนุ้ยในประเทศจีนในจักรกัมพูชีบางการรถทอมนุ้ยคือการบานจีสถาบันนิติปัญญาจีสถาบันกัมพูลมุ้ยข้างการบางการฉบับบางการบานจีสถาบันนิติปฏิบัติบางการบานจีสถาบันตุลาการอมนาจตุลาการเชื่ออมนาจนิติปัญญาอมนาจนิติปฏิบัติอำนาจตลาดกาคือมีนผลตรีมีนไม่ดังนั้นเพื่อการเงินตามรัชนาสมบูรณ์ในอำนาจแต่งใบ
ไอกรีจนี่เฮ้ยได้ยังหาท้าเมื่อดักนอมหนูโยบายหล่อหนึ่งมนตรีหล่อคือการจังปีฉบับรวดทอมหนึ่งมวยเตี้ยคือในกัมพูชีคือมนตรีหล่อหนึ่งเมื่อดักนอมหนูโยบายหล่อได้ก้อนไอเฟื่อตุ่มเนี่ยตุ่มนองกระฉาปลดบัดกาไอกรีจได้ก้อนไอเฟื่อการดักนอมหนูโยบายกราวประเทศได้ไอเรียบจอมไทยได้ทราบโบราณเพียบรวมแดนตะโกกอากาศขนมเนียมเชียเมลักนอมโยบายอ๋อขนมเนียมเชียมันไรอ๋อนู่คือตามหรือแกกัดโปร่งเปลี่ยงซันแต่เพียบตีกรองปารีมาภายใบตุลามือปอนปรำบนโดยการสมุยปีพรุ่งกัดโปร่งเปลี่ยงมาภายใบตุลามือปอนปรำบนโดยการสมุยนี่เฮ้ยแต่มิ้นกัดตับกัดรูปบ๊อโปรเตสแต่บานหมกโชหัดทะเลคาได้ยังหาทับเพียกีหัดทะเลคีซันนี่ยะคือเอาในโยบายขมายไอ้กรีมันจีดเจนในโยบายขมายไทยได้ทราบการเปลี่ยนตัวสกอลสอบกรบแบบยางต่างอ๋อดอลโบราณเพียบพรมแดนตะโกกอากาศขมายดอลประเทศปรอดดอลกาสตาดอลกาโกสังกาประเทศลังเวงดอลกากรบสถิติไรเพียบรบประเทศปรอดจานจังเจียจุ่มไหนได้ชมส้มลายตามสมนัวมวยอันเลอสันถามนตรีหล่อเมดักนอมในโยบายหล่อคือการจังปีฉบับโปรแกรมปุจิคือดักน้อมตามใบโปรเจกต์ทับไตได้ยกฉบับทเวจีโกลให้จ่อแม่ดักน้อมนโยบายละอ้อนึ่งมนตรีละอ้อนอนาเจเนะเรือบ้านในนาเจเนะเรือในนาเจเนะบ่คือโปรเจกต์โปรดเจเนะเรือจีเนะบ่งการแม่ดักน้อมนโยบายจังเราติดสู้บรรทัดที่ท้ายทางดำใบยังจะโปรดจีเนะเรื่องเมืองนอมอยู่ใบมีนออกกามีนออมนายเรื่องเมืองนอมอยู่ใบนึ่งมุนไตรหายหายยังจ้องเรื่องเมืองนอมอยู่ใบนึ่งมุนไตรหล่อที่หนุยังเกี่ยวโพรอดนึ่งเทอไอจักชุมโซนตัวกาใจจมเล็กปีจมหน่อยนิสันบองเคียวเสร็จบองอาซอคือจีฉบับชุมส้มไรรับกลุ่นลือปรามยางเชี่ยกลุ่นลือนางใบบางกับจุนรวมเบซาคลาเนยจระโบกจระบอลตรองกลุ่นลือนี่ตากัมพูชีเราการฉบับหล่อตีตีบองตังซุยกับลูติมุยตากัมพูชีเราการฉบับหล่อตีตีรูตีจำลายชายถ่าตาเมียนฉบับไอหล่อเชียงกันปรุงเพียงซันแต่เพียบตีกรงปารีได้ดมเราเอาสักกอลูกเชียงมอโรยการสปอร์ตีจีเนตินเนียกาเปียแตงโบนะเพียบตะไบทับไตไอกระเรียกเพียบมันไอ้รวมโลบ้านในได้ในอาชีพการเพียบนั่งไอ้กับเพียบชีวการเป็นเชียบังการประปวนยุติทอดตัวลากาไอ้กระเดียบังการประปวนนี่แต่รวดคือสัพเพจีเจสัพเพนี่แต่ปัญญาคือนี่แต่ปรอดแต่บัดมันไรพุ่มเราหดดอลในยุโรปไรเราหดดอลพิธีนี่ทำไรคือเชียบกุลศาสตร์ที่เราเล่นเชียร์บอปะเล่นเชียร์บอบอติน่าเลือกบอลตบยังมีนแตงซันหรือซอกมีนแตงซันอ่ะเพียบมีนแตงไอ้กระเดียบโบนอ่ะเพียบตักใดมีนแตงไอ้กระเดียบทำไรเมียนอดแต่เมียนจับหน้าให้กรมท่าไล่แต่มาสกขมัยนี่ยี่เอื้องมาสกอลูกแต่มาลองบองพันกรมยี่แต่มาสกขมัยยี่มาแพนได้ประเทศนั้นโตอย่างพอดฟีจีประเทศจนฟีจีเมียนปีเมินเปิดบอลเนี่ยเตือนบานไอ้กระเดียดยี่ประเทศจนฟีจีเอฟไอจีไอแต่โรดูโตแบบปั้นหมอดบานมาสกยืนหรือพ้องตาประเทศโตจังนั่งไม่ก็มันเมียนองกาสหพลอยยืดตะการพิบ้องใครขี่ไปตะดำใครกินตะดำโย่ตุ่ยเย็บนั่งเมียนจนเชียดมวยในที่กรองรอมประเทศอิตาลีเมียนประเชียจนประมาณเชียเจ็ดปีรอยเนี่ยตุ่ยเย็บเขาจะตุ่ยเย็บตะการพิบ้องเถอะเฮ้ทางเวลอัดเวจะเนียครั้งจังมันคือมันตะการพิบ้องเออเอาเรื่องใจตื้อก็ได้ขังเชิงผู้เมียเล่าฟิลิปปินส์ได้รัฐท่าว่าคือบังโปรัดเป็นเพลวันเนซุเอลากำปองแต่ชาวลาวตุรกีกำปองแต่ชาวลาวเอร่าไวกติกเซรีไวมอดอัฟกานิสถานไวลาเลียตาประเทศทางอ้อนูโปรัดทางอ้อนูมีอัฟกานุยกมายออดโรมาเมียนมาฮามัยบารังอังกฤษจักรวงเลอเมริกันรัสเซียโจปอนออสเตรียอินเดียกันดาอาลมองมาห้ามาจังรอบระบบภายในมากาเปียกัมพูชีเมียน
กัมพูชีมีไอ้กษัตริย์ก็พร้อมเพียงสันติภาพกองพีได้มาห้ามนักจังดับรัฐบาลภายในมากาเปียแม่นมาห้ามนักจับแผลมด้วยนะมาห้ามนักดับอันไอ้กษัตริย์ต้องสนุกกลุ่มเป็นอับชื่อบองซาวีตาสันติภาพรอไงมองพิมพ์เปิลแม่กระนาหรือก็มองพิมพ์ไปใบตะลาจำลองที่ยึดกงดังได้บอกพวกไงดังยีพิเทียนบอลดังได้ถ้าตาเปิลแม่กระนาเบียนสาระสำคัญเอาไว้คลาสมัยกันพร้อมเพียงสันติภาพกองปารีที่ยึดยีได้ใช้สมุนบองคาเน่ก่อนนั้นมันชายช่อมบองแดดสไปยังโก้แกงได้เลยล้อนะออบอซาโต้ต่อสู้หนุ่มออกนี่บ้านจังกุลที่มุ้ยตากัมพูชีจังไม่เจอการบังการฉบับไปเทียดเต้จำไรชายชาเต่ามีฉบับน่าล้อจะนั่งเตี้ยกันโปร่งเพียงสั้นแต่เพียงโกงไปนี่หาตูดมาสกมายเป็นสกมายกรมหุ่นไอคิจุนองการสังคมเวิลองการสหประชาชาติหาอีกหนึ่งการบังการประพันธ์สิมนูบะป้อนประชาธิปไตยบะป้อนในการเรียบจำดักนอมปฏิเอาเมียนการสร้างการก่อสร้างดอยเดอร์เอาบอลได้จังไรได้บ้านสัญญาทศซองขมายจมเปียกขมายหมอกซองขมายเตียงอ๋อเนี่ยในไทยชาวต่างออกให้ได้หรือปูตัวโดนกับวงช้างโผล่เสือบเนี่ยในบัตรดำบ้องเนี่ยในซีมเรียบบองโอนในแขกนาคละชาวบ้านนี่แกงที่ไทยมาเต๋อชนุนประชาทักแกงมีเนี่ยแกงมวยไทยเนี่ยกัมพูชีโค้งไปยิ่งมันไอ้ดีก็เลือกที่ปีตาโนนาเกจีเนี่ยบังเกิดมีดักหน่อมช่วงยี่กัมพูชีบังโลนเนี่ยเพียงเนี่ยเพียงทัชบ้างเราเพียงใช่ป่ะตาเนี่ยครูระเดิดบังชันทาส่งบังอ้นสะเพยกลั่งบังอีมันบองบุเทเพงบองเติมเชื่อนบองลีสมานเต้าหนอนาเกจิเนะบองเก้ามนตรคมสังกัดหนอนาเกจิเนะบอชาวด้วยมนตรคมสังกัดดาวไม่เอามนตรคมสังกัดบอชาวด้วยคณะกรรมการสลบดาวไม่เอามนตรคมสังกัดบอชาวด้วยคณะกรรมการใครดาวไม่เอามนตรคมสังกัดบอชาวด้วยสามาจักพฤษสภีลูกเนมินกุนทีกุนทีโซเนโอซาลีบองมาวันเชื่อนและผู้สกุเนมินอยู่เองพิการนาดาปูสัตว์ไอจับบาตาโอนสคาดีเนมินารีน่าอดแกงดิบองลีดาตุ้มต่อบ้านได้จังโอ้ขางพนมเป็นทะลือใจสำเร็จแต่ไม่ได้เอาลือสำเร็จน่ะบองสวรรค์สวรรค์บองอีมันกือประเชียร์โพลัดจีเนียบอชอตด้วยคณะกรรมการคุมสกัดดำไม่บังการรอทาพิบาลกือประเชียร์โพลัดจีเนียบอชอตด้วยดำนางเรียดดำไม่บังการรอทาพิบาลโดยเฉพาะนี่คือจักรลุยทีปีลูกอมเสียงลิยุเนี่ยได้บังการเมย์ดักนอมหล่อกือโพลัดโปนมาจากสุเลมิโกงเนี่ยก็เร่สำนูที่ใบจอบโพลัดบานบอชอตด้วยเมย์ดักนอมหล่อหรือก็โพลัดบอชอตด้วยปะหายออยปะเรื่องเมย์ดักนอมจุ่มดูบองอาซอจีฉบับก่อนลองเมาลูกปูสคอนบองทวีอู้บองเดาซากับบงชนังเต้อก่อนลองหมกบอชนาทดำนางเรียบผมใบผมมวยผมมวยอนาได้อนาติมเปิลปีบอลไปใบขางบงนี่ให้หนึ่งบอชนาทเรื่องคมสกัดทางวีปีบอลปีเราหดอยเลยปีบอลดำเปิลให้หนึ่งบอชนาทช้ำนี่ปีบอลมาไปปีลูกปูตะรุนกับบงชนังบองปลอชเลยจุนบัตบองวิซาลโอนตะลายืงทายืงจีนเนี่ยบังกัดเมดักหน่อมต้าก็ลองโมกยืงบานบอชนาทหรือเมดักหน่อมหล่อหรือก็ยืงบอชนาทบานเติมแต่ปะติบอชนาทหรือแต่ปะติบองฮีรตนะสมนุติบุญจอต้าเนี่ยหนึ่งทเวเจียโปรดหล่อดำใบอาจกำนัดท่ามีดักนอมหล่อมีและคณะวินิชัยแบบน่ะมีและคันแบบน่ะตาเนี่ยเต้าแต่ทั่วเจอโปรดหล่อสั้นดำไปเอาสควอลท่าเอาไว้เต้ามีดักนอมหนึ่งบนไรหล่อหรือก่อนเนี่ยเลยแต่มันสควอลท่าเอาไว้เต้าหาหล่อพ้องหาใจแต่บ้านชาวบองเทนเลียงบองเขมรกับเปรียหรือปูสะพาวโซตาเอาไว้เต้าหาท่าโปรดหล่ออาไว้เต้าหาถับปูรัดหล่อให้ใบยื่งอัดสควาถับปูรัดหล่อตีตายื่งแต่บ้านเราเรื่องมนตรีหล่อมาเนี่ยใบยื่งอัดสควาหล่อตีตายื่งไอ้แต่บ้านเราเรื่องหล่อ
บานหรือก่อมบานบองโลนคือปูรัดไอกระตะเนียมสอบเพียเจ้าปูรัดไอกระตะเนียมเบียนกิจการเงียบไว้ครับเติร์ฟือดำใบเอาครูนเมียนเอากาบังการเมียดักนอมหล่อบานสมชื่นจ้าชื่อคนนึกโกโก้ของปูนจนรวมพิซซ่าชิมโซมเธอกาเป็นเจจีกุนลือหรือก็จิโกโก้ที่จำนวนทมทมมันบานหลบอัดจุนตีทานดำใบเธอจีปูรัดหล่อคือยังจะปูรัดแต่เธอจะปูรัดไอ้กระตันยมบรรทุกใบจะกาบอชนาทคือจะกาบอชนาทตามแบบสัมมาทยังหรือปะกูสินลักษณะปะนโยบายก็ได้ตอนนี้ยังจะปูรัดไอ้เธอจะรักเหล่านั้นไอ้กระตันยมบานมันโคชบาปีบานบานเมนเดบองปนจนรวมพิษาบอกบ้านสมจุยกันกันออกเหนียจ้าจงในที่มวยได้ปูรถไอ้เฟอร์เจียปูรถไอ้กระตันเนียมคือตามหรือเจียปูรถระดับปราบปรามเอออมนาจังปรำได้ปูรถมีนอมนาจังปรำอย่างนู้คือที่มวยอมนาจิตเตปัญญัติที่ปีคืออมนาจิตเตปรอดบัตที่ใบคืออมนาจตลากาที่บุญคืออมนาจซาลปอร์มีนไอ้กระเดียที่ปรำคืออมนาจระบอปูรถได้มีนจังเนื้อขนมฉบับจีดฉบับอ่อนตรายจีดหนึ่งกติกาสัญญาอนุสัญญาได้ชี้ฉบับมูลฐานครึ่งสำหรับจีบขมายจังตีมวยปราบพระนรอบนาจังปรำหายปราบพระนรอบนาจังปรำในบ้านอย่างไม่ลูตราแต่เรียนสั่นโดยยังเมียนตูรุซับได้จังจังปราบพระตูรุซับได้เต่าแต่เรียนปราสั่นจังปราตูรุซับนี่เล่นเฟซบุ๊กในบางยังอ่านเรียนเตะปราเฟซบุ๊กอย่างไม่บ้านตรมไตตูรุซับไอ้ปลาอินเทอร์เน็ตไอ้ปลาเฟซบุ๊กบ้านแต่บ้านเติมแต่เลือกนี่เยอะหรือก็เตะเต่าเนี่ยโดยแต่ตัวโทรศัพท์อันจะเปิดปะปนังจากจังจุดไหนที่มวยเรียนสั่นจุดไหนที่ปีเต่าแต่ช่วงยุลอัมปีกรัมสลัดทอนในอัมนัดนี่มวยนี่มวยที่ใบคือการช่วงยุลอัมปีวิจัยจีเวนในอัมนัดนี่มวยนี่มวยถ้าเต่าดำเนินการตามฉบับนั่นก็เท่าไหร่ครั้งนี้เจี๊ยสถาบันนิติปัญญาหนึ่งรอดสภีประสภีหนึ่งเต้าทั่วตามฉบับหนึ่งทั่วแบบนักละประพฤติการเงียตาทั่วแบบนั้นเติบเจี๊ยการเงียตามฉบับตลาดกาตาซีซูซุงกลุ่มอ้อยเนี่ยได้แต่โรคดังนู้โศกลอยขลวนรู้ก็ขลวนได้ขาดดอลจุ่มเรือปุ่นยลตาดอลโพรดดำใบอ้อยโพรดเจ็บดังดอลเตรียมเจี๊ยต่อมานี่คือจะกลับประมูลพอต่างกันในนี่คือจะฉบับแต่ยกทั่วจะกลอยโพรดทั่วกาปิจารณาจังกาได้ปราจะรักและข้าตามแบบไอกระตาเนียมคือกาปราปราอมนาจังปรำได้ส้มสังขัยพลังวิ่งทางกาปราปราอมนาจังปรำในเต่าบ้านเรียนสั้นหายที่ปีคือช่วงยุลปีกรำสารท้อที่ใบช่วงยุลปีวิจัยจีเวที่บุญส้มทัวกาตามด้านอมนาจังปรำนี้หายที่ปรำส้มทัวกากอดราตุกส้มทัวกาทัวจีวีโอทัวจีสมเลงดำใบเรียบจอมเรศานเอาพอต่างต่างอ๋อดำใบยืนตุกเตรียมเตี๋ยต่อว่าเปเดมินกาบอชนาทเปเดมินกาโคสนาบอชนาทจำนวนที่ปีทอมปูรถตามไปไปกับตาเนียมคือยังจะปูรถเติร์ดแต่เจ๊ประวัติศาสตร์เรียนประวัติศาสตร์ยังมันเรียนประวัติศาสตร์ยังมันดังเต้ทากันหน้าปะโนโยบายการใจมอกปีนาเขาไม่ขีดเนี่ยบังการหรือบอร์เตขีดเนี่ยบังการยังมันเรียนประวัติศาสตร์ยังอัดสกอลจะรักและขณะเอาไว้ได้เมื่อดังนั้นนโยบายทรวบทเฟอร์อ้อมันอ้อยังมันดังตัวแต่สอบสับแต่จับปัจจุบันตลอดอนาคตคือโดยเรียวจังยังอดสกอลโรควินิจฉัยมือทั้งไงมือทั้งไงยังนั่งก้อยรู้เข้าจัดโคจัดก็มันดังดอสไลปีพอลได้การจังปีรุกลปีโรควินิจฉัยปียังมันสกอลโรควินิจฉัยนั่งได้มาทั้งไงมาอุทัยยังชื่นจังมันดังทำมาซ้อนมันโฮบเอ้ยป้ารบบอเอกคลาทั้ไงนิ่งก้อยแต่เพียบานจุงเงินทั้งไงนิ่งก้อยแต่ขอจัดโคจัดโรคดำนอสไลมันจังเตจังตีปีโปรดตามแบบไอกระตานเนียมเติร์ดแต่เจ๊ประวัติศาสตร์โปรดตามแบบไอกระตานเนียมคือเติร์ดแต่อนาวัตเนอร์ซลสมาธิปัญญาหนังการมันวินิจฉัยวินิจฉัยเพลียมยังจบปีบอดยุ่งยงปลอมัดกาแดวินิจฉัยโดยขมิ้นพอต่างแต่เริ่มไม่ต้องอ่อนโยบายนำเนี่ยหายไปได้ยังวินิจฉัยวินิจฉัยมิ้นคู่กับบ้านแต่วินิจฉัยยังอ่อนไปท้ายขนมกาบองกาเจียดำนอสไลน์ขนมกาโจรวมยังเซลสมาธิปัญญาก็เจียจะรักหลักหนักแต่ยังเจียโปรตเตอร์แต่เปล่าปีพรุ่งนั้นไปได้ยังช่วงมนตรัยอักเคราะห์
สับแต่ยังอ่ะสลัดทอกุกจระวะเพลียมสับแต่ยังอ่ะปัญญายังจังเบาเพลียมจังปวดไอกระตันเนียมคือเซลสมาธิปัญญาการมันวิ่งฉ่ายปวดตามไปไอกระตันเนียมคือเตาไตเกี่ยปรดได้บานเนื้อกบไปในชุดบับออนตรจีดได้เจอมูลฐานครึ่งในกากรกรขมายคือกรกรประชีตถับไตคือรถทอมนุ่งเนื้อกาไทยสาบุญนะพี่ปรุงแดนตะกุกเนื้ออากาศขมายปรดตามไปไอกระตาเดียมเตาแต่เจ๊ชุดบับจีดปรุชุดบับรถทอมนุ่งปรุชุดบับรถทอมนุ่งเกี่ยหรือโกลในกาบังกัดชุดบับโตโตนี่เนี่ยจ้องเอากาอันวัดฉบับบานอ๋อจ้องเอาดำเนินการนิติวิธีจ้องเอาฉบับโตโตได้เจอพอลเจนปีรถทอมนุ่งบานอ๋อเจรถทอมนุ่งสันหรือก็ยังมันดังทารถทอมนุ่งกายปลายเอ้ยโค่โค่ขอบระยะจีดออกต่อให้จังเรียนรถทอมนุ่งไปยังเจรถทอมนุ่งตู้ใบเจียนอนาหรือก็รถทอมนุ่งกายเอ้ยโค่ก็ยังดังปีวิธีทเวไอรถทอมนุ่งนุกกายหมอกเวงตามรูปประมนจังสำคัญน่ะเรียนรถทอมนุ่งไอเจให้นึงเรียนในฉบับสติมนุอันตรายจีดได้รถทาผิดบาลบานจดเสียบานไปบุจิจุบับได้ทั่วโปรดอาจจะร่วมทั่วนโยบายจิจุบับได้กาเปียโปรดจิจุบับได้โปรดอาจมีสุดเศรษฐกิจสุดวัฒนธรรมสุดมันเอามีการหรืออ้างสุดอาจบังการคณะปั่นนโยบายสมาคมหรือเจียปิเซนก็คือสุดเปียปอนจิมวยนึงทั่วนโยบายจ้ะปปนนึงจ่อเปียปอนจิมวยนึงสมนุษย์ได้ตลอดหมกเว้นท่าหรือไม่ถึงนโยบายลอยอย่างไม่ยื่นจะโปรดทั่วล้อสั่นให้ล้ออย่างไม่ยื่นจะโปรดแต่ปลายจะรักละขณะไอจะตาเนียมบองโลนน่ะบองโลนบองวารันฮิสโตเรียบองวารันมีเนี่ยคลาถาปุกยมกำปุงแต่องกุยบอนตุโปรดอาเรื่องจังจังอ่ะเวทเถ้าเก่ามุนตรีล้อตู้จำใบอันนาอังไอ้ไอ้ปูรัดไอ้นาไอ้กระตันเดียมไอ้ปูรัดตามดันไปกับจุนไปกับเพียบมีดักน้ำคุมรบบ่ปะไปกับเพียบรบบ่ดมนางรีรบบ่ปะไอ้นาตามดันโกโจบ่เจ็บวัดซาเจ็บบาปจีดอันใดจีดงวบปอยโดยบองโดยบองปูชมสอเสียบองปูไม่เธอไอ้ตียืงบ่บัวขึ้นเจแต่เมดักน้ำขมายตื้อบองปูต่อบองปูเอาปุกขยมสาวพี่หนังสโลนชุบทรายแม่เนี่ยบองปูปะบัวขี้เนื้อสเซปะบัวขี้เนื้อเจโดยบองปูสเซจังหนุ่มบองปูบองเมียนอ่านอะไรเดบองสเซได้บองปูบองปูอ่านอะไรเดบองสเซพ่องกาสเซเดบองบองแบบนั่งจังปุกยืงชุบทรายตื้อมัดทรายอ่ำปีตาปูรัดเฟื่อยมัดได้อันนั่งเมย์ดักน้องกิจใจฮะบุ๋มเมย์ดักน้องกวาดชีดกิจบัตรเอาให้จังยืมไปแต่ควาเลยเฉยนี่บ่เมย์ส่งแบบเมย์ดักน้องกวาดกิจบัตรชีดตาเฮ้ยเมย์ดักน้องกิจโกมันดีกิจรายการตาเฮ้ยเมย์ดักน้องกิจแบบไซหึงชีดพองกิจไซแต่หึงเล่หึงไอ้จังจังมาบอกว่าคือเนี่ยยีรวงนั่งเต้าบังชุ่มบังปื้อชุ่มบังปื้อเต้าบองกับปุ้งแต่ปราบไอ้พวกชุ่มชุบไซเมย์ได้ดีตีบองวารันฮิสโตรีสำหรับพวกชุ่มมาลองตีดตาเคลียร์หน้าได้พวกชมบนโต๊ะปวดรัดเรื่องบองบนโต๊ะนั่งจะเรื่องระบาดบองแต่พวกชมมาได้ในเย่ดำไปบนโต๊ะปวดรัดทีกำปองไตใจขรุมเล่ยอัมพีกบุญเฟื่อจีปวดรัดสักกรรมใจขรุมเล่ยอัมพีกบุญเฟื่อจีปวดรัดนี่เดือดรัดใจอัมพีกบุญปวดรัดจะเฟื่อในโยบายใจอัมพีกบุญดำไปปวดรัดเตยจีปวดรัดไอกระตานิ่มขนมกาจุเรื่องเมย์ดังนอมหล่อใบยื่นจังบานเมย์ดังนอมหล่อยื่นสกอลาหล่อนังสันยืมเชี่ยมาจะห้างจองบางห้างห้างไอ้ยืมสกอลห้างยืมสั่นเป็นแต่ยืมเรื่องบอกหลักหมดฟื้อยืมอาจสัมผัสเกดไม่เอาเกดฟื้อห้างนั่งเวทเทอจังพวกชมนายแต่ประกันท่ามันหวั่นตัวซะได้บ่บองจองมันตัวบองมันตัวเต้าชมมันได้มีนกับเนื้อท่านเนี่ยมันตัวเขาตีอตีพวกชมมันอาจวินิจฉัยด้านหน้าต้องอ้อโดยบองเปิ้ลจังบองเปิ้ลสเซท่าเนี่ยปอดมีนสกขมัยเราทำบ้าคือมันจ่อปอดมีหนึ่งเชียดเองคือจ่อปอดมีหนึ่งเล่จังยงก่อซัวบังเปิลเต้าถ้าจังพวกยังชมเย่เต้าไม่ได้พวกบ่าวกาหน้าเราทำบ้ามันฟื้นบ่าวกาหน้าซาดาพอมีเกมันฟื้นยังพวกรัดชมฟื้นมองแล้วบังเปิลเรียนมือกาสเซ่เราบ้องโซนหลุมลึกคลายกาสเซ่เราบ้อง
คอมปรังสเซได้ตายบอดบานช่วยอาไว้ดอกจีดสเซออเตียงมาเรียมได้ช่วยสักตูรศัพท์อินเทอร์เน็ตให้หนึ่งการรอกลุ่มนักบอลบองไปเด็กชมอันเตอร์วิอัดช่วยพวกชมเนี่ยอันให้ชมเชื่อถ้าไปให้จีเนี่ยอันเอาเตจีดบ้านหายบ้านปัจจัยปีกาสเซบอลบองเปิ้ลช่วยช่วยพยาวชมช่วยสเซพองแม่นชมบังอับบังเอาท่ากาสเซบอลเปิ้ลอันนี่ปัญหาชมสังคมแต่โยวิตกาปีเมาส์เนี่ยจะเช็คในเรื่องชีตดอสไลหรือเรื่องชีตโบรัดช่วยชีตบ้านไอ้เจ้าไปยืมมันก็ช่วยชีตพร้อมก็แต่มาบังอับบังโตบังโตบังอับโจจัดแต่ซีเดียนมวยกดบองจันสระมันตามตาหน่อยบองจันสระบองตามตามเรื่องไอ้เก๋ซีเดียนเรื่องไอ้เก๋เจ๊ชนรวมเพื่อสาบอสเทราอันธนูนามิงเองนามิงอินโปนามิงนามิงนารีบองวิสุโสเจโปลิต่อคนลึกที่ปรามได้พูดชมกำปองใจดำเล็ดในเปลมามองดำดำบงนี่คือดำไม่อาจรู้มีดักน้อมได้เขียนมีดักน้อมหล่อบานปุ่ยยืงอัดจำมีดักน้อมหล่อเลยส้มจะกูได้นะนี่บุญเมรีมลูกสลับเตอร์นี่เรื่องที่แผลมาจนรวมเพื่อสาประวัติระบบขมายคือบอลที่เรื่องมีดักน้องขมายระหดบอลสวีทชาติกับครองใส่ขมายเชียวนะจุ่มเรียงกาบอลที่กับครองใส่ขมายเชียวนะมันงี้ดอจังตีปลาสองเครียมก็ดอมันจังสำหรับมนุษย์ปิ้งประตีขมายก็ดอมันจังดอแต่ปลาจะบ้าตื้อดอเจ๋งจังนั้นไม่ดอกจ่าเกณฑ์นิบานดอกนี่กูมีชนบอลที่ได้จังรีบขมายนั้นไม่บังชอบนิตวนอภิบกู้เนี่ยฟื้นเขาอัดได้เรียวกัดตัวหรือก่ออำเภออ่ะยึดเตถัวกู้ลูกตาแต่มาเรียมกูได้นี่กู้ยื่นเจียปูรัดเต้าแต่บันโดบันดาขณีเตวินเตอหมดยืงอัดจำยุทธศาสตร์ปีเลือจอมกราวยืงจำมนตรีล้อยัวตียืงเต้าจำถามมนตรีล้อมันเงยยัวตีปีเลือจอมกราวปีพวกประวัติศาสตร์บุญโดยช้ำจอมกราวเดี๋ยวบอกทำไมคือบอลเรจิเนะบอลล็อบบอลล้อมเกงบอลล้อมกรุบซับกรุบอย่างเกย์เรียบจำเกย์กำติดขบวนเฮท่าราชนาสัมพันธ์ปีเลือจอมกราวเกย์กำติดปีเลือสื่อใจเตียงส่งเกย์สำหรับมนตรีทำไมในสมัยลุนนอลสื่อใจต่างอ๋อก็เมื่อมนตรีขมายสมัยลุนนอลเมียนมนุษย์ตื้อนะสัลปีสมัยแผงเมาเมียนสัลตินะแต่โยเมากำติดเจ้าถมชามจัดสับจัดแผงจัดแผงจัดบุญจัดบุญไปสมบูรณ์กำติดเจ้ามาเพย์ชามนี่คือมาห้าแสนเศร้ากันนิดกรรมกรมท่าไรสำหรับแต่มนตรีเมดักน้อมเนี่ยชาติวิเชียมนุษย์จ้าเชียมนุษย์เป็นวิส่งใบแต่เมียนสายเมียนเชียมอ่ะเมียนเชียมจัวจีโกนจีเจ้าจีขมุยเอาจะรอคืนโยเตอร์สำหรับเตียงอ๋อคลาเชียมตั้งเวนเออร์ซอลฉลาดบ่าวดังท่าเออปกจีเมพุ่มโยโกนเตอร์สำหรับบ่าวดังดับปะได้จีเมพุ่มคือโยปปุ่นโกนเตอร์สำหรับบ่าวดังท่าปะได้จีจะไว้แค่โยปปุ่นโกนกรงครูซาโยเตอร์สำหรับบางดังท่านจะครูบังเรียนจะศาสตราจารย์จะประซองอาจารย์ภูมิวิตูประวัติวิตูตัวสมาวิตูเศรษฐกิจวิตูละเนี่ยปลายบันเด็ดคือโยเตอร์สำหรับจำนะดูชนเลยยังจำเมดังนองขมายฉลาดยังจำเมดังนองขมายคลังเนี่ยนาจำบรรทออจำติดตัวสามสนามข่อยกันปมเพียงสันติพิพิธกองปารีไฮเอาการเมียนแต่มวยกดคือฉบับเอาก้ามินแต่มวยกดคือการโปรเพียงสันแต่เพียบติดกองป่ารีน่าบองกายเฮนบองจันสระนุ่นบองคนนมินคนทีโซบองต่างสวยนมินอยู่เองน่ะจีอาเดินจนพิครุ่นบ้าเฉียงโซนช่างไงนะเคลียร์ขมจังประมาณผีป้อนนี้มันอ้อเนื้อไว้ได้ชีวิตเราบ้านเนี่ยต้องอ้อนี่ได้จีอาเดินจนพิครุ่นฉลองกันดิบ่อใส่มันอ้อตีเจ้านะไรรับมันอ้อตีไรรับมันอ้อตีต่อสพีไอ้เรายืนโจดอลจะตึนตึนหนึ่งท่าตามุ่นมาภัยใบตัวลาเก่าสมุยเปิดกาใบคลาการหลังส้มบัญเจอมปีเฮ็ดมวยจมลุ้นนะสพีอาไว้เตอร์เปิดกามุ่นเก่าสมุยอาไว้เตอร์ระบอบมุ่นเก่าสมุยในเยี่ยมปีเปิดกาหนึ่งระบอบมุ่นเก่าสมุย
ดำไปเตียนมาโรท่าเต้าปรำเปิลแม่กะระบ้านวิเพียกเตียนเอาไว้สำคัญคลาดดอกไก่ปรุงเพียงสันเตะเพียบตีกรงปาหรีสมเชยบองปนจนรวมพิษะในตรองจุมน้อยนี้ชมส้มตัวกาเป็นเจ้าท่ามนมนชนำมวยปอนประมวลโดยการสมมุ้ยปฏิกาได้บานกาดหลังยังไอเป็นเจ้าบานใบทมทมเชียปฏิกาได้บานกาดหลังบานยี่โตโตนู้หลัดหลัดนู้ชราหนักแต่ยังไอเป็นเจ้าจีใบโกลทมทมคือตีมวยคือเชียจุ่มลวกภูมิศาสนโยบายได้บอร์ตีจองปลาปลานโยบายขมายยกตึกใดขมายคือเจตีตังในกาดอนดามนโยบายปราปรานโยบายดามใบปุงรังอธิปุลรบบอเตเกโนเรียงเรียงขลุ่นโดยเจียวนจ้องมองการจรณากรมนีอันดูชนได้เมียนยวนได้เมียนลาวให้จ้องบ้านนโยบายขมายดามใบปุงรังในจรณากรมนีอันดูชนรบขลุ่นให้อาเวียดีปรติแดนเอาอาเซียนเฮยจนเมื่อคืนแบบนี้ท่าใบยวนไอปงเรื่องจอลนากรมนี้อันดูจันบานจันคือปิบะนกนงกาตุบโต้จมวยหนึ่งจอลนามุ้ยได้เมียนโยบายคลังได้เมียนเศรษฐกิจคลังจึงไอคล้ายได้จิตสตรีในปีอนาคตจันก็ได้ขาดสู้สลับสู้รัวอย่างไม่ก่อมันอ้อยนโยบายขมายคือบานแต่ยวนโดยนี่อามริกถ้าสโลนขมายถ้าจองไอ้ขมายดักน้อมตามแบบปลอดจีทับไตปนไตใบยังมือเอาบ้านหลอดอ่อนไอ้บ้านมดจอดเจ็ดแสงตื้อคืออเมริกก็จ้องปราบปรานโยบายขมายปลุกมันเอานโยบายขมายนี้บ้านเตยวนบ้านเตยจันได้ทั่วเอาล้วนไอ้บัดบองหรือก่อโจกสอยอธิปุลนโยบายเนอร์อาซีอาคเนนี่คือกรณ์แต่ใบเจาะปีปลอดเตะได้มีการโจเปียปอนตัวผ่องเนื้อสมปอนน้ำมันเนื้อบองทมหรือบอกปฏิได้มีการโจเปียปอนนี้โดยตัวโดยยวนคือมีโรซีเนื้อปีคร้อยโดยเจียมอามเรย์คือมีจักรพบองเลนึงเอลองขังเจิ้งมีบารังคือเจียสมปอนน้ำมันโดยเจียปฏิเนื้ออาเซียนคือเจียปลอดเตะได้จองเอาซันติซอกซันติพิบกัดลังเนออาเซียนให้ประเทศนิมวยนิมวยครองอาเซียนโดยเจ้าไทยเจ้าดำคือมันจองเอาสังเครียมในการลังในกัมพูชาบรรทออริจิเดาต่อดอไทยเต้ปีปลุกล้วนนึงโรงเนอวิบัติจังเตอร์เต้โรงวิธีสักในการประดอจุ่มด้วยแบบนั้นก็ได้กลมเอาแต่สังเครียมนู่ริจิเดาดอกขลุ่นจังตีมวยปฏิกามวยป้อนประมวลโดยการสมวยคือเจ้าปฏิกาจุ่มล้วผู้มาซะนโยบายได้เข้มบันเป็นเจนนโยบายคล้ายมวยปปนังท่าคือบอร์เตจองปราปรานโยบายขมายบอร์เตปราปราตึกใดขมายคือเจียตีเลียนประยุทธ์ดำใบปงรึงอธิปอลนโยบายระบอกเกเรียงเรียขลุ่นหรือปราเพซาเปรียบเทียบมวยเทียบถาโดยเจียจุ่นสัดคือเนเลจุ่นกำบัดคือทั่วเอาไม่ดอกน้อมนูโยบายจับดำกับจินจรำโปรดในเลือดชนหนุ่มเนี่ยเด็กเต้คือโปรดเนี่ยเด็กเต้คือกัมพูชีเนี่ยเด็กเต้คือก้าวใบบ่ายกับพิบชีดขมายงนงูเนี่ยเด็กเต้นุคือขมายเตอร์แต่ซอยเศรษฐกิจบัดบองวับปะทอสังคมทอบัดบองราชนาสมปวนในกาดอกน้อมปฏิกาม้วนมวยป้อนประมวลโดยการสมวยตีปีคือเจียสองเกลียมแบบเชียนเปลี่ยนขมายคือเจียตึกใดดอลอ้อขมายมีนโยบายดอกปีเซ่ได้บอร์เต้เตอร์กาโดยเช่นเนี้ยบอร์เต้ประมาณเจียจัดบวนโดยฉน้ำคือในแต่บนต่อจองบานกรรมปุจิยจังเต้าแต่ปราวิธีซาสอบกรบแบบยังอ้อยแต่อาเชียนเปลี่ยนขมายอ้อยแต่อารมกลปรมแดนขมายบานบันติกก็ได้ก็บอระเตเชียนเปลี่ยนนุกมันบอกบ้องก็ได้สมัยเจ้าไหลคือตีปีปฏิกาคือสังเครียมเชียนเปลี่ยนตีใบได้ปฏิกาการล้างมนต์เหมือนปอนประบุโดยการสบุ้ยจนเพลคล้วนจนปรับโดนตีกันแรงกรรมปุจิยได้โรงเนื้อปิบัตเนียได้ตกเศร้าได้มันอายคลายอ้อนุคือสังเครียมอุกตกรรมบานกัดหลังคือสังเครียมปลายปุชาบานกัดหลังสังเครียมอุกตกรรมคือมีในทางมนตรีรถทาปิบาลเจเนมีนประดับอาวุธ
ือสำหรับปูรอดไอ้ขมิ้นเอาไว้ต่อได้คือปูรอดอัดมิ้นอาวุธกองกาต่อได้ส่งเครื่องปลายปุยซาคือมีในท่าเกี่ยจ้องปลายปุยซาขมายไอ้อ้อปีตึกได้ขมายปลายปุยซาตามระยะกาสำหรับมนุษย์เนี่ยปลายในนโยบายเศรษฐกิจรื้อกอบัตรปะท้อนี่เนี่ยบนโต๊ะบนพลังกุมพีไอเกษาบิปรัวบัจจิตสามมวยเนยแต่เมียนกุมพีไอเกษาคือกุมพีไอเกษาหนึ่งเวียนหนึ่งพอลังเวียนหนึ่งเท่าไอเลยใจรูปเรียงมนุษย์เนยแต่อาจจะเรียนคือเนยแต่เมียนสกัดในหาจีดมันเนี่ยสกัดจีดบนแต่กาบนพลังไอเกษาบิปรัวดำใบไอจีดมวยจระโบจระบอลจระล้อมมันสกอลจีดระบอกล้วนมันสกอลวิธีในการดักน้อมจีดยังบอร์เตนาโจมอกคือโยกแต่บอร์เตนูอัดสกอลทาคล้วนมีนเอาไว้คลังคล้วนมีนเอาไว้เจี๊ยจมในซอยตรกาปีเตเนื่องจงกรอยคืออำเภอประชังจมวยนึงมนุษย์จีดมีในทากาสำลับดอยเหมือนเรือหมกสตรีโกมาเนตได้มีนกัวเนตได้โกนนักน้องเตยนู่จนปีกากอเตยแต่สำลับไอ้อปีประเตยังหาทาอำเภอประชังจมวยนึงมนุษย์จีดการรุมโลบเศรษฐีมนุษย์ดอทงนถูยังไปจำนวนทมทมเปียปอนหนึ่งสู้ท้าแต่ประกาศเอาไว้ได้บานการลางบนชนะมวยป้อนรำบนโรยกาวสมุยจนรวมเพศามีมีปีมันตอมาเมาตีมีประหารจีหกสับในตีตีบองโนโกกทุลกเนี่ยมีอยู่โอนเนี่ยมีอยู่เองจนรวมเพศาช่วยชลายสมนู่ช่วยชลายสมนู่น่ะชลายนึกบานในท่าจำลายเด็กชมจังปราบนึกนครนั่งไอ้นี่ก็จะขบวนในการปราบปรามปัญญาได้เรื่องคลาสไลต์ตัวคือเวียกระดาวให้แต่กระดาวเวียบานตรมแต่ละใบว่าอัดช่วยเฉียดการเรื่องคลาเป้ได้เนี่ยในเยี่ยจะมวยจุนรวมเพียสาทั่วจุนรวมเพียสาบานเกิดเตรริปิจารณาโสเชโปลิบานเกิดเตรริปิจารณาเกี่ยสำหรับยืมมวยหนึ่งมาโดยเกี่ยกับติดยืมมาโดยหนึ่งมาป้อนគេសម្រាប់យើងបច្ចុប្បន្ននៅអនាគតទៀតគេសម្រាប់យើងមិនចេះអស់មិនចេះហើយប៉ុន្តែយើងមិនមែនអង្គុយឲ្យតែគេសម្រាប់ឡើយពេលដែលយើងចេះក្បួននេះគឺយើងមិនមែនអង្គុយឲ្យតែគេសម្រាប់យើងឡើយបងអូនហូសិនមកនៅតែ60ឥឡូវនេះនៅដល់ណានៅសល់60នាទីអីនៅសល់មិនដល់40នាទីជន់រួមភាសាសំណួរទី1តើ7មករា79មានវត្តមានកងទ័ពយួនជំនួយយោធាយួនជំនួយយោធាសេដ្ឋកិច្ចហិរញ្ញវត្ថុយួនជំនួយចារកិច្ចយួនជំនួយយោធាសេដ្ឋកិច្ចហិរញ្ញវត្ថុយួនសូវៀតនិងសម្ព័ន្ធមិត្តយួនសូវៀតម៉ូសាវីមានឬគ្មាន40នាទីនេះមកដល់60អីមិនដល់40នាទីឥឡូវ30នៅសល់មិនដល់40នាទីទេបងវណ្ណាកែវបើជន់រួមភាសាណាមិនអាចដឹងទេឆ្លើយថាអត់ដឹងអត់ដឹងទេអត់ដឹងថាមានជំនួយអត់ដឹងថាមានកងទ័ពយួនផង7មករាអត់ដឹងអត់ដឹងក៏អត់ទៅបងចន់ដាលីស្នាបងទឹមឈិនអ្នកអត់ដឹងមិនអីទេព្រោះមានក្មួយខួយខ្លះអាយុទឹម2 3 10មកស្រាប់ដែរចឹងអាចអត់ដឹងបងបរីកែវលពូសុបគូចលនាពីធ្នូរបស់លោកហេងសំរិននៅត្បូងមុំនៅកញ្ចេះសឹងត្រៃរតនគិរីនៅព្រៃវែងស្វាយរៀងចលនាពីធ្នូរបស់លោកហេងសំរិនហ៊ុនសែនជាស៊ីមប៉ែនសវណ្ណដែលរួមជាមួយនឹងយួនទាំងយួនខាងជើងទាំងយួនខាងត្បូង30មេសា75យួនទាំងពីរបានរួមគ្នាហើយចឹងក្រោមយួនតែមួយយួនតើមានវត្តមានកងទ័ពយួនជំនួយយោធាសេដ្ឋកិច្ចហិរញ្ញវត្ថុយួនតើមានទេ22ធ្នូ78 25ធ្នូគឺ24ធ្នូពាក់កណ្ដាលអាទិត្យម៉ោង12ពាក់កណ្ដាលអាទិត្យ24ធ្នូ78យួនលើកតបមកវាយខ្មែរក្រហម24ធ្នូពាក់កណ្ដាលអាទិត្យគឺថ្ងៃ Merry Christmas គឺថ្ងៃចូលឆ្នាំរបស់ពួកអាមេរិកពួកអឺរ៉ុបពួកបារាំងយួនពូកែណាស់យួនដឹងថាក្រមព្រៃម៉ាគីខ្មែរក្រហមលោកពលពតអៀងសារីខៀវសំផនសម្ដេចសនុគឺមានបារាំងមានអាមេរិកាំងមានចិននៅពីខាងក្រោយខ្នងដូច្នេះយួនត្រូវតែវាយលើកតបមកវាយក្រមខ្មែរក្រហមគឺវាយចំពេលវេលាដែល
ประเทศความโตกรมหลวงปู่ปอนอินสารีเกษตรพรมันอาจเบียนเอากะขนมกาต่อได้ตอนมาเผยแผ่ธนูจันใบรอบมาเผยแผ่ธนูจันใบมาไงมาเผยประมุ่ยเผยปอนเผยใบเผยบุญสามสับสามมวยเป็นไงนะไงมวยไงปีไงใบไงบุญไงแผ่ไงประมุ่ยไงประมุ่ยบุญตลอดไงไว้บุญตลอดไงยูนไอ้ก็สาวมันเลยไว้ขมายก็ห้อมบุญดับไงชงอเลยปฏิมวยไว้ปฏิมวยบุญดับไงไว้ใบบอกมาหน้าแก้วปฏิครั้งยังหน้าแล้วหนูเลยไปพบโลกบ่าท่าไว้ไว้มวยตัวลงมวยตัวไปปฏิครั้งปฏิสาวปนากันเลยก็มันไอ้ไว้บุญตลอดไงได้จนรวมเพียร์สาคล่อมบังห้าวกันเลยมวยเตี๋ยตาใบน้ำผมใบใครมาเผยทั้งไอเชียร์เราบอกหนูนาตาดับเปิลเมซาจัดแพมเราห้องดับเปิลแม่กาลาจัดสมบูรณ์เชียร์เราบอกหนูนากรมตอนชายจำชายสมนุนที่เป็นคำสู้สมนุนทมดำใบจุกสมนุนโต้จนรวมเพียร์สาเกิดจนรวมเพียร์สาดำใบดังทำใบน้ำผมใบใครมาเผยทั้งไอเชียร์เราบอกหนูนาตาก้มเซนาประมุกโลนอลพร้อมยาซีนตาลงเอินต่ำก้มซาเทียร์นาดอดขมายทเวอร์สองเครียมดังโนนาเจงปีกัมพูชีตาก้มลุกโลนอลพร้อมยาซีนตาลงเอินต่ำตาระบอบซาเทียร์นาดอดขมายทเวอร์สองเครียมดังโนนาเจงปีกัมพูชีบองเพนซอลลิเบอร์ตี้บองบานาไลฉบับโอนโฮเซนหมดชายมวยมวยสันตากรมลุกลุนนอลพร้อมจ่าสิริมตะลุกเอินจำแต่กรมสาธารณรัฐขมายบังการไทยดำใบมีเนียจัดซับแล้วเขาดับปรำเปิลเมซาจัดพยายามดันโดนาเจงปีกามเวชีบองสถิราอันธนูบองนโกขมายบองจอนอันลีคือดันย้วนเจงปีกามเวชีให้เจ้าบ่าวลุกลุนนอลเจงสังเครียมตาเจงสังเครียมมาหน้าบ่าวลุกลุนนอลเจงสังเครียมตาเจงสังเครียมมาหน้าเลือกทอบดันยวนจ้าบ่าวหลอกลนน้อยจันสังเครียมจันสังเครียมหน้าจนรวมเพียร์สาคือจันสังเครียมยวนจังไฮปีธนูจันใบมาไพ่แพมสนุจันใบปลาแบกราจันสมบูรณ์ใบดาบูนไงเต๋อซีพอยหรือก็ซีตังใบปลปอดเองสารีเคียสพอนซีพอยหรือก็ซีตังสเลหึงนั่งไปทุนยังดังปนได้เขียวสมสเลผมปนังกว่าผมปนังจนรวมไปซักคำผังกายกายน้องไอ้เจ๊เต้เหม็นกายให้คำปรังแต่สำหรับผู้นายเจ้าดิขยมกับพงปราบอัมปีเทคนิคในการศึกษาชวนยุลอมปีประวัติขมายกลมเอายืงจวนด่านจ่าชมเยี่ยงไปจับบอลติดประยัดเรื่องนั่งเนี่ยคลาอูถักลุนไอ้นั่งคือสอบยูนนะประยัดอาเปียกลุนไอ้สอบยูนนั่งนะปุ่นเนี่ยแดะอ่างถักลุนไอ้สอบยูนนั่งประยัดอเมนเทนเนี่ยคลาสักลุนไอ้สอบจันนะประยัดอาเปียกนั่งเนี่ยคลาสักลุนไอ้ยังสอบอเมริกันคลังนะประยัดอาเรื่องนั่งเปียกเอาจากเมียนเปียกถ้าสอบบอลได้มวยหายเอาบอลได้มวยเรื่องนี้ฮะคือจะเรื่องในบ้านการล้างในตัวสวัสดิ์หาซับหกซับเจ็ดซับหนึ่งแปดซับอันเนี้ยถ้าครูได้สอบยวนนั่งอ่านนั่งยวนเนี่ยมองไงมองไอ้เจยวนพาเอาเป็นวิเตดำใบเตียงกากรมโตปีโบราณขมายแต่สอบยวนที่ผมพอดเนี่ยได้รถตามกอดคือโยนเนี่ยนั่งโยนจะสมัครเจ้าขึ้นสอบประหยัดนะทั้งไงดำเปิลเมซาจัดสเปียมคุณดาวตู้แจ้งปฏิดำใบศึกษาช่วยยุลอมปีดำเปิลเมซาจัดสเปียมที่บังพอดโรคืนแต่ชมโซบาฮาวบอกว่านั่งมันอายฟังฮาวเจ้าอย่างนั้นดิตกอ่อยจนรวมเมซาปิจานาซู่มันรู้จักก่อนอาชับยุลเล่ก่อนอาชับบอกก่อนมันเห็นปรับตรองก่อนก่อนแกแต่ปรับติดนี่ติดอยู่ได้เรียนเนาะเขามาเรียนปีมันยุสมรู้จักโดยคะแนนจังแต่สำหรับรองที่บอกการนาจนรวมเพียร์สาเฮียนไตปราปราหมดชูใบสอบปื้มอาสลทออาสมาธิอาปัญญาจังกี่ได้ร้อยใบใจปะปุ่นนึกในกาปะนโยบายนึกในกาบอดีแต่ว่าแต่ตีร้อยจนรวมเพียร์สาแต่ว่า
จังตีร้อยตาอ้อยโจโซงกี่หายมันตื้อมันเพี้ยนมาในชาจังโซนไอ้ไม่สลายยวนตีพวกช่องกับพวกสลายชีดเรื่องสับยวนมันสลายยวนสับยวนหรือก็สลายยวนสับจันหรือก็สลายจันสับอเมริกันหรือก็สลายอเมริกันพวกช่องได้ขวาเลยพวกยังขวาแต่บางคนคือเธอยังไม่กาปีจีดขมายบานเธอยังไม่สลายขมายบานขึ้นไปเรียนอะไรต่างกุยสลายกีต่างกุยสับกีดิสลายครูนายสันกาปีครูนายสันกาปีจีดขมายสันว่าไงมาไงกุยซูให้จ้องโซนไอสลายยูนเหม็นสลายจันเหม็นสลายอเมริกันเหม็นทักทีช่วงก่อนน่ะไปเจ้าถ้าปีน่าได้ยื่นปลาหมดชูใบสับนู่นกู้ยื่นแจ้งประกาศกี่หอยกี่บันแจ้งประกาศกี่บันต่อบังการประกาศให้ยื่นรถตามประกาศเฉลี่ยชาเหมือนจับเหมือนหายทีต่อหลวงอมเชียร์สมิตาบองรานุษบองวิทยาศกบองทวีอู้ดังใบกบใจหรือใบเกย์ทั่วไม่เอาไปเดี๋ยวพวกชมกับพวกบนยุลคืออะไรหนึ่งอะไรเติมบานให้นะชมซัวมาลองทีสำนวนนี้สำคัญอะตาจนรวมพิซซ่าบานดังได้ตีถ้าปรำเปิลแม่กระคือปิดเกียบานน้อมกองกรอบยวนจุ่มนวยโยเทียยวนจุ่มนวยเซตถักกระจายไปเท่ายวนจุ่มนวยจุ่มเนียงกายวนจุ่มเนียงกานโยบายจุ่มเนียงกาโยเทียยวนนี่ก้มไปจนยวนจุ่มนวยโยเทียเซตถักกระจายไปเท่าโซเวียตรัสเซียไปจับบอลจุ่มนวยโยเทียเซตถักกระจายไปเท่าระบบโซเวียตยวนหนึ่งสัมพันธ์มดโมซาวิโจสกแม่ตาจนรวมไปซาดังถามเมียนหรือก็อัดดังซูมลองเตียดบางโอนาชายให้กับชายให้แต่เจ้าสมรองจำมือเนี่ยนาถาอัดเมียนสันตีมวยดังถามเมียนตีปีอัดดังตีใบยัยถาอัดเมียนจำลายเมียนใบตีมวยชายถามเมียนตีปีชายถาอัดเมียนตีใบชายถาอัดดังลูกอมยิ้มอมตาผมเปิลแม่กระดาษจะสมบูรณ์ได้ลูกคนใส่ในกระดาษปะปล่อยยืนแต่งได้ปากกาจองซองกุนยวนเหมือนโชว์เหมือนโชว์นั่งตาเมียนกองตอบยวนจุ่มนวยโยเทียเซตถักไอ้แฮร์ไรมาเท่ายวนจุ่มนวยโยเทียเซตถักไอ้แฮร์ไรมาเท่าโซเวียตนั่งสมปองมันยวนโซเวียตโมสวีเมาหรือกอดเมียนหรือกอดหรืออมเชียร์สมิตายวนไวตามยุทธศาสตร์สังเครียมการิยวนไวโจปีขังขนงเจงตะกร้าวยวนเจงปีขังเก้าขังเชิงขังตะบงขังไรขังเก้าตึกรบตึแตงบ่มใบใบกำติเจงปีขังขนงการุการิน่ะเตี้ยมีมังโอนามมีอะไรเตี้ยไวต่อแตงอบเตี้ยก็มันน่ะกี่ได้ระว่าระว่าปอนพีเคบองเขียงห้องบองซื่นล่างบองโอนสะปรีกลั่งบองจันบดเทียบบองสุคมลีดานาบองพันเมียนแตงตัวเมียนแตงปยาวทีดบองแรนเริ่มบองสุเทราอันทนูอรวุลใจสอบเกพลิกครูนายอ๋อไฮบองกำเสืองออกคุณนะได้ลมเลิกบองวิระศกเดมินนารีเดมินบองจนาบองจัสมินเจอดได้ดังตีปอนพีเคบอกอดได้ดังเนี่ยอดได้ดังเนี่ยอดได้ดังปอนธีราเซนลูกอมเสียงลียุปอนพีเคท่าได้ดังเนี่ยปอนพีเคอดได้ดังหล่อหายจังซัวสำนัวประดังจูนเนี่ยอดได้ดังแต่มองตือบองสุพาสิงบองกำเสื่องบองวิศรุโซเจโพลิออกคุณนาบองสเวตบองโลนบองปูติวติสจอเนี่ยฉลาดถ้าออดได้ดังพองออดดังถามเมนยูนออดพองเปิลแบกนะออดดังเมนยูนออดพองตีมุ้ยปอนพีเคเมียนได้เคยเกย์ซองสโตปยูนเนอร์แคทกับปงชนังเนอร์แคทกับปงทมเนอร์แคทตะแก้วเนอร์แคทกอกงเนอร์แคทไปลินเนอร์แคทบัตรมือแคทบัตรบอลดูตอนดังเมียนออดเลยเนอร์แคทนาทีกับปงทมหายสโตปยูนนาทีรัฐราคดีไปให้ยังกับพงซองได้เฮ้ยตาเมียนได้เคยสตูปยวนอดรูปสำนักซาเมกี้ขมายยวนเมียนได้เคยสตูปยวนอดได้เคยอยู่อดเอาดังถ้าได้เคยเจ้าตัว
ได้ลือโซ่คณะปะประชาชนเติมรชาน้องกิธาอัดปรารบอัดปรารบน้าบองเองสุนเตะรับเตะยาวงวันชั่นน้ำคณะปะประชาชนแต่งได้ปรารบเบลเมกราชั่นน้องกิอัดปรารบเลยปนแต่คือคณะปะประชาชนแต่งแต่ประกอบกันเอาปูรักไม้ซองกุญยวนเมียดังเรื่องหนังอัดเบียนได้ลือโซมาดองอัดเบอร์เกทเฟอร์รัชน้ำสามสับน้ำกี่เทิมใบปะพายบุญชันตาไอ้คอยเกตโปรเบียบารีแต่บางเย็นปีเฟอร์เวงตั้งปีจันบุญเมาคือใส่สับปีชั่นบังหลอนกระนาปะพายยุ่นแตงแต่ท่าซองกลยุ่นระหดเท่าซองกลยุ่นให้ยุ่นแตงในปากกาท่าไอ้ขมายซองกลยุ่นเดียดตาดังเรื่องหนึ่งอัดบอดดังเอาพลูในเตอร์ท่าดังส่งใบแต่ยุ่นไอ้ขมายซองกลยุ่นเรื่องเปิลแบกราบองสามกาเพยน่ะเตียดโอนพีเคเอาจากเนี่ยนาทาดังหรือก่อนเนี่ยนาชายทาอัดเมียนสัวสัวดิเนี่ยเมียนบานในกอดดังเรื่องนั่งไงจนรวมเพียสาบองพิระศกบองนโกขึ้นใหม่สำนัวประดังมือเตียดจ้ะเหม็นจานเตียดโอนพีเคเหม็นจานเตียดตาเมียนดังเตะถักไม้ของพงจุ่มเปะลอยโซเวียตหนึ่งยุ่นจุ่มเปะลอยใจโซเวียตแต่เราซีนะประมาณเฉียวมวยจะใบปอนเลียนอะไรดอกอะไรนึกภายจะโจดอนมวยจะแผ่ปอนเลียนหายลอยบ่มนอได้ขมายใจโยงมาฟื้นสังเครียมตั้งดาวมันแตงกาโอนพีเคบ่อดดังเตะสนอครูนายหายเตอร์โอนสนิทบังกำเสื่องบ่ท่าอดดังก็เอาไว้หน้าเลยเดี๋ยวมองตัวมีนดังได้ถ่ายยุ่นกับปงแต่ประโมยโยชังกองตัวยุ่นอัดตอนออกผิดดอกไม้ดิร้อนทั้งไงนี่ยุ่นกับปงแต่ดาวประโมยชังกองตัวยุ่นได้ทราบเนื้อสกไม้อัดดังดิมีนชังเนื้อสกไม้หายอัดดังติดสเล่ปปนังจ่อนบุตรสันไปจังซูเวงไทยซูดวงกันโปร่งเรียงสันแต่เพียบจุกงไปโดยบังโลนกับบงซูใจเตี้ยงว่าพายฟังใจซูน่าบังโลนสเลบองปานอ่อนจนรวมเพศาบองเสียสวรรณภูมิบองวานาแก้วปอนพีเคสารมติดอมันมิ้งสมนัวท่อมสมัยประเทศนบไงนี่ตาบังเปิลแม่กะระบานดอลวิพีกิตีน่ะไว้ดอลกาบังกาเกจปรุงเพียงสันแต่พีบตีกองปาวีมุ่นหนึ่งช่วงบนต่อรอสำนวนตีปีตีใบสมัยสพีช่วยหนุนเล็กมวยเตี๋ยสพีตาเปน่าตืบอาจมีนอันตาลากุมปีกรมประสาสันแต่สององค์สหปล่อยเหยียดตาจมลู่หนุนเวียงหนุนคนแฟนสมัยฉันนู้อาจเวอเอาอาจจะเตี้ยหย่ารำองค์สหปล่อยเหยียดมาช่วยขมายติมาอันตาลากุมติตาจมลู่หนุนเวียงหนุนโปลโปนหนุนคนแฟนอาจเวอเอามีนอันตาลากุมปีกรมประสาสันแต่สององค์สหปล่อยเหยียดติอะไรยิ่งปีเป็นสกัดกั้มหรือบ่องการสหปล่อยจีจิตเต้าเกออัดหมอชุ่มช่วยหมอดอสไลวิบัตอาเวยเต้าเกออัดหมอดอสไลวิบัตในยูไบขนมประเทศรือก่อเป็นสกัดกั้มเกอเมียนแหลกขนาดใส่มีนังส้มชุ่ยบกพนจนรวมพิศาก้อนตรากุมปีกรมประชาสันติสุของการสหปล่อยจีจิตทวีตเอาบ้านคือลูตราแต่สองเกลียมลูตีมุ้ยคือจีประเภทสังเครียมได้มีการโจเปะป้อนดอลปีพบโลกมีในท่าบาจีสังเครียมซีเวลรูปบอปฏิหนามวยนุคือองคือกรมประชาสันติสุของกาสหปรจีจีมันอายเตอันตรากรมบานเตปีพุโกดาวหนึ่งวิจิจิเวทมรูปบอกรมประชาสันติสุของกาสหปรจีจีคือการโจรวมอันตรากรมดอสไลน์ในวิบัติหนึ่งสองเครียมเตียงหลายนาได้จีสังเครียมเปะปอนหนึ่งปีพบโลกอุติฮอได้ชมบ้านไปเจริญสังเครียมจุมลวกภูมิศาสนโยบายบาสังเครียมนู้มีการโจเปะปอนหนึ่งมหาอำนาจอย่างปรำแต่เฮยมีในท้ายจีสังเครียมเวียนหนึ่งคล้ายแต่จีสังเครียมโลกโลกเลิกติบ่ายบ่าวมันพร้อมอันตรากรมบ่าวมันพร้อมบรรจบเทจุมลูกภูมิศาสตร์นโยบายนึ่งเกียร์โรงเงินเพลิงดอสอาร์ขนกาเช่ซองเกรียมแค่ประกาศบานจีซองเกรียมโลกเลิกติใบยังติมวยคือซองเกรียมโน้ตตัวแต่จีซองเกรียมได้เป็นการเปรียบปอนด์ออนพิภพโลก
ติมมีการออนตรากรมปีกรมประชาสันติสุของค์การสหประชาชาติจำนวนที่ปีคือลูตราแต่ส่งเกลี้ยงนุ่งผ่องได้วิบัตินุ่งผ่องได้คือเปะปอนตดลสันติสุขหนึ่งสันติพีบรูบอปีพบโลกมวยแต่งมูลเติมกรมประชาสันติสุของค์การสหประชาชาติเราแต่จัดแจงในรัชนาสมปวนกรมการเงียเนี่ยจมเงียบเราบอกล้วนหนึ่งสถาบันได้มิ่งการจบเปียปอนต่ออ๋อหมองโจร่วมในขนมกาดอสไรอุติฮอทานส่งเกลียมลูกเกลียมเฟอร์เอาอ่ะซอนติซอกเฟอร์เอาขมิ้นซอนติพีบดอลปีพบโลกแต่เรามิ่งการกรุบในยุ่นการสถิมนุนเจ้ากรมประชาสันติสุของการสหประชาชาติจับจับดำเทวกางีตามรัชนาสมบูรณ์บอกล้วนสถาบันหน้าได้เปรียบปอนหนึ่งเรื่องกรุบสถิมนุษย์แต่ตาเมียนยนกาอันตรายจิตเอ้แต่ตาตาเมียนสถาบันหน้าคลาดแดงเมียนกาจบเปรียบปอนกับกระห้องอันตรายจิตหรือก็สะกุมรอบหรือก็สถาบันหน้าได้เมียนกาจบเปรียบปอนยังกิจจำสาวมาต่างอ๋อเอาโจร่วมในขนมกาดอสไรยังจำนวนที่ปีถามเมียนอันตรากุมปีกรมประชาสันติสุของกาสหประชาจิตต่อบ้านคือลูตราแต่วิป้อนหนึ่งสันติสกสันติพีบถนัดดับบอลตราตรากิจถนัดปิภพโลกบากรในสันติพีบระบอบประเทศนามวยกรในสันติสกระบอบประเทศนามวยประเทศนู้นคือกิมมิ่งดาวอัญญาศึกในครองการออสไลน์เฮยองกาสหประชาจิตกรมประชาสันติสกองกาสหประชาจิตมันอาจจะจีริจเรจกิจการหนูโยบายประเทศนองระบอบประเทศนาเลยนี่คือโยงตามทอมันน้อยองกาสหประชาจิตได้บานทัวกากอมนอตตีมวยสมโตตีใบอนรากรมปีกรมประชาสันสกองกาสหปรอจีจีตคือลุตราแต่มีนกะในการุมโลบสถิมนุทงนโถการุมโลบสถิมนุได้มีนแหละขณะเจียประปอนการุมโลบสถิมนุได้การเจนมอกปีสองเกลียมได้การเจนมอกปีอัศนติสกอัศเทรพีบจังเต่าแต่มีนยนคาองการสหประชาชาติคือกรมประชาสัมพันธ์องการสหประชาชาติอันตรากรมได้ปีพรัวการบังการองการสหประชาชาติคือดำใบไอ้คือดำใบไอ้มีนการกรมสติมนุษย์ได้จีการส่วนยากได้บรรทัดปีสองเกลี้ยงโลกเลิกตีปีเผาทายงตามวินิสกรรมแต่บ้านการล้างเราสังเกตโลกเลิกตีปีมนุษย์สิจิตคือมันอายโรงในวินิสกรรมการรมลบสติมนุษย์ดอกโคเขาดอกทุนโทษเตะจังเปสกะการระบบกรมประชาสันติสุของการสหประชาจิตก็เต้าแต่โจร่วมในขนมกาเอาเมียนกาโกรบสติมนุษย์จังให้บ้านจีกาโกรบสติมนุษย์เกี่ยมเตียงเกี่ยนกาเกี่ยมเตียงกรมจุ่มเนียงเกี่ยมเตียงตลาดกาอุกตกรรมตลาดกายุติทวดดำเบยดอกสายดำเบยอาจประดังดอกบ้านเรื่องการรวมลบสถิมนุษย์ดูเด็กเกียร์สันจุนรวมเพศะต่ออะไรคำต่อนะอาไม่เป็นสพีนี่ยี่มปีสกอลูกดำนางโดยกรมประชาสันติสุของการสหประชาชาติองการสหประชาชาติกี่อันตรากุ้มขนมกาเนยขนมกาเนยดาลเมียนสาวกันเนี่ยเด็กกำอุกกระกำปลายผู้ซ่าซ่าอุกกระกำปลายผู้ซ่าอุกกระกำสังเกตมอุกกระกำประช่างมนุษย์สิทธิ์สังเกตมผู้มาสร้างนโยบายสังเกตมประเจ้าได้เวียเตอโรคสังเกตมโลกเลือกตีใบเวียคลายตะเกียบสังเกตมโลกมาลองตีสังเกตมอุกกระกำปลายผู้ซ่าคือประเทศมุ้ยจนเจียดมุ้ยมาสำรับจนเจียดมุ้ยเจียดอ้อปีประเทศนั่งทำไมผมเปลี่ยนเจียงเราโยเราสำลับอ๋อเจียงบุญเลี้ยนหายเฟื่อติรุณกรรมมาปฏิอัดเมียนเลือกเล้งส่งใบส่งใบแต่ชวนเพียคลุ่นบองโลนบองสรัมและปูสุโกเนมินารีเนมินยูโอนเนมินยูเองเนมินมัดเพียรบอลเนมินยูโอนยูเองคอมเพลชมูไฮผู้ก่อได้ใส่ชมูจังมันจันตีเพลชีได้เนมินยูเองเลยน่ะเซียมเสืบหรือก็เสืบเสียมประหารละหยาดเนื้อสร้างได้ได้อดจิตจนพิครุนได้บองกำเสื่องบองตะโกขึ้นใหม่บังโลนอุกกระกำปลายผู้ซาบานเลยครับจนเจียดมวยเตอร์เกย์ก่อมเตอร์อ่ะให้ขนมปฏิกรรมไปเชี่ยอุกกระกำปลายผู้ซากรรมไปเชี่ยกึ่งใจอาไว้เด็กเกย์สำลับนู่นคือเกย์เท่าไหร่คือเกย์สำลับบอลเด็ดเนี่ยปลาย
นี่ยสนายหาจีดประวัติวิตูเนี่ยได้เจ็บประวัติศาสตร์ขมายภูมิวิตูเนี่ยได้เจ็บตักใดขมายตัวสนามวิตูเนี่ยได้อัดดักนอมภูมิดักนอมศอกดักนอมปฏิดักนอมแค่ดักนอมปฏิบ้านดักนอมตุ่มเนี่ยทำนองอันตรายตาได้จีดบ้านบองเชียงบองเชี่ยสัมปลุนบองวิซาร์อุกกระกำปลายพุซานในกัมพูชีวิเคราะห์ปลายปีนู้อารมณ์ในอิตาลีสำหรับสตรีหนึ่งกมาระบบชนจิตวิสตามไปบำเพ็ญภูษาชนจิตวิจารณ์แต่ในกัมพูชีคือสำหรับรวมเรียวัดอารามขมายกมติดวัดอารามขมายคือกมติดขบวนขนาดกลมปีกมติดเนี่ยอสอสักเพียสากมติดเนี่ยศิลปะสมไปในหลกตาสันซีหมดหลกเยยูใส่ที่หลกเยแปนรอนเอาแต่เนี่ยจมเรียงเนี่ยยีเกเนี่ยละเขาเนี่ยอาใจเนี่ยศิลปะได้เชี่ยวปรุงวัปทว่าเนี่ยได้ทราบรู้วัปทว่าสำหรับเจ้าเอาอ้อโรยคืนกำติดไอ้บ้านจนรวมพิษาตามแต่กาสาวเชี่ยวหรือว่ามันเพียกยมเนี่ยกว่าท่าปวดขมายได้นอสาวเชี่ยวเนี่ยปราดครองจำเน่ามาโรยเนี่ยเนี่ยได้ปราดจ้ะครองจำเน่ามาโรยเนี่ยใบเนี่ยอาจนอสาวแต่เจียงหนังปันไตอาจชาลันมาพอดบานในใบเนี่ยให้ใบเนี่ยนี่นอรู้หายะคือย่อคลาดเกตดังถักครูนารู้เทียดอะไรเนี่ยกระโปรงอารู้รู้น่าแล้วเนี่ยอัดเฮียนใจโมกีคลาดเกตตามซ้ำหลับบองมาหน้าแก้วบอลดึกเนี่ยปลายขมายมาโรยเนี่ยเกยโยเตอร์สำหรับออกตาอุสัมเปิลเนี่ยใบเนี่ยนี่โนซอลคือย่ออัดเฮียนใจดีขมายกล้อมขมายเลือกขมายกันดาลจนเจ็ดดาวจนเจ็ดเพดานเนี่ยสนายหาเจ็ดโนซอลอัดดอลใบเผื่อโรยเหม็นอัดดอลสามสับเผื่อโรยเหม็นมาโรยเหม็นซอสสามสับเนี้ยนะมาโรยนซอสใบเนี้ยการสำหรับกระบวนกลมปีบำพลังวัดอารามสลาเทียนบำพลังเฮท้าราชนาสมบัติจิตบำพลังเฮท้าราชนาสมบัติจิตสำคัญนะครัวซาเลนแจกโครงดักน้ำครัวซาปวดขมายเอาปุกมาให้อาเทมือกาโคเถอโกนเหม็นจีเรื่องใจดอนทีครัวซาขมายเจ้าชีจุ่มแปะขี้บอลก่อมุนนะปีมุนนะไม่เอายืมเหมือนเนี้ยปีนี้อาจจะจำโกนมาสมบกบุญแผนเนี่ยบุญดอกเนี่ยอาจเป็นจุ่มแปะเลยเก้อาจเป็นหลวงได้อาจเป็นประจำได้ด้วยนะแต่เกทัวเอาเยื่ออันเลี้ยเกทัวเอาเยื่อส่งไปแต่กรุ๊กรองปะปนโกนไปกรุ๊กรองหัวซามวยหลวงเอาหายได้ประจำเอาหายสายเตียสมบัยเก้โมรดกอเสโรโมตอกอโมรดเกสำหรับสาวนะชมซัวไม้ขย่มชมซัวชมซัวเอาปกขย่มชมซัวเอาขย่มการตะกอนอะไรรู้ก่อนท่าจะนอนตายเย่ควัดเหม็นทำนอนเอาปกไม้ควัดจะนอนเอาปกไม้ควัดคือเธอตายเย่ขย่มเธอกองกองเย่ขย่มแต่จะนอนเอาปกไม้ควัดเธอจิตตัวขย่มก่อนท่าจะนอนนั่งนั่งกระดาษสมัยบารังอ่ะก่อนท่าทำไมอัดมินจุ่มแปะเกวันกออัดมินเตอร์ประจำได้ลุ่ยได้ง่ายๆไอ้จะนอนสังคมได้ยุ่งก่อนจะนอนควัดกวาดในครองสมัยสังคมเรียนยมต่อมาลุนต่อมาปลปดก็ใบสามใบใครใบไหนต่อมาก่อแผลเดียดกวาดท่านเราจะนอนนั่งขออัดมีได้อัดมีลวดได้โดได้อัดมีประจำได้อัดมีลวดตราสมัครเกมโดดได้ซ้อเลยให้มุกระบอระบกวาดเน็ตเฟอร์กระเช็ดเฟอร์กระเจือกใจไหลกระเตียนเฟอร์บ้านนอแผลมันร้องเทียดนะสมไม่แต่ระเบียบดักน้ำครัวซาก่อขี้กับก่อมติดได้นะบ่องร้านนดจังให้บ้านขี้พวกเข้มคำปรังหนีเย่ให้ไรปีพูดหนีเย่นี่หนีเย่เอาเยื่องใจกรุบโครงครัวซาบ่เยื่องใจฉบับจิตใจฉบับอ่อนแต่ได้ตาละจิตบ่เยื่องเมียนสั่นสมาธิบ่หยาครัวซาเยื่องอะไรเกิดมือไหนไม่ไอ้เอื้อมบ้านหยามิ่งเมียนไปเมียนสั่นแผลมสมาธิบ่หยาให้ไปหยามิ่งเมียนปะป่นได้จิตหยามิ่งไอ้เอื้อมเมียนสั่นสมาธิบ่หยาบ่องจัสมินเจย์บ่ขนมครัวซาเยื่องเมียนบ่องปะโอนเอาพวกเมียนมาได้มิ่งไม่เออปะปนปะได้โกนขมุยเจ้าคือจีนเนี่ยได้เมียนสารแผมอัดเจี๊ยบเจ้าขณีกาจมลูอัดอัดลุยฉะพรานขณีอัดรวมรวมขณีอัดกัดสำหรับขณีอัดเซฟสาราเครื่องยิงเครื่องสว่างตาขนมครัวซายึงไม่จนเธอไอ้ดิควันไหนประกันยกสารแผมไอ้ชั่วหายหนึ่งยึงปลาป่าหยาก็ไม่ขนมครัวซาปะได้โยได้ปะเชิงโยเชิงข้างจะเราเต้าโต้งไปเนี่ยกัดเนี่ยสำหรับเนี่ยข้างจะเราเต้าโต้งมัวไม้จ้องกลมดุมปะได้จ้องกลมดุมปะปนปะปนจ้องกลมดุมปะได้ปะได้กันเอลดีพีปะปนกันฟุนสันเป็กตาเอาปุกกันประชาชนจำนายแอร์เจ้ากันปะเซิงช่วยเนี่ยเป็นกุศลไม่จังระเบียบบําบัดปูจอมโบนี่นะสาวนะ
สาวน่ะสมไปจากขบวนดักน้ำครัวซาก็เก็บบัมพลายได้ขบวนดักน้ำพุ่มก็เก็บบัมพลายได้ขบวนดักน้ำคมสังกัดขบวนดักน้ำวัดก็เก็บกำติดได้เก็บกำติดตั้งประซังของวัดอัดเอาประซังฟื้นอยู่บ่ายอัดเอาประซังเรียนสารสมาธิปัญญาที่เบียนแต่สบองยิโวแต่ประอ่องอัดโจรวมประกันสารสมาธิปัญญาที่ในจำพวกมุกสดสดสารแผลมาแต่ขนมวัดไปอย่าช้าขนมวัดใบเนนโตจ้าข้างบัวมากระไรเอ้ขึ้นมันเยี่ยงปีนได้ยังอ่ะปีนได้เกลือนั่งคือวินได้หรือบ้าวัดขึ้นมันเยี่ยดีขึ้นยากขึ้นพังหาอัดไปย้ำให้ขึ้นเหม็นเยี่ยเปล่าซังได้นะขึ้นเยี่ยเรื่องได้กี่จังบอมพลายเปล่าซังอ่ะขึ้นมันเยี่ยเปล่าซังได้เนื้อซองซองจังอ่ะนั่งอัดได้นั่งคือชื่อกลุ่มรับตัวครูหรือบ้าวังแต่ขึ้นเยี่ยเรื่องขบวนได้กี่บอมพลายเปล่าซังขมายอ่ะอ๋อยาต่อแต่ว่าจนวนเวลาตลอดมาวิ่งมาแบบเพลิดช่องจังผมยุ่งละไว้เดี๋ยวช่องจังผมยุ่งละแล้วนี่จังแผลจนรวมไปสร้างปีสระสำคัญบอมเปิลแม่กระดาตามเปิลแม่กระดาเมนสระสำคัญเอาไว้คลาสเมียปุ๋ยขมายตายจนรวมไปสร้างคลาสบานสระที่มือตื่อคลาสบานสระไปอมันมิงบองสู่สมนุติมุ้ยสู่ถาตาจนรวมไปสร้างบานดังที่ทำเมียนวัดเมียนกองตัวยวนวาแซนสกขมายจมลอยยูเทยวนจมลอยเสร็จกันแข่งอะไรแบบโถยุ่นจมลุยจมเนียงกาจาระกันจมเนียงกาโยธีจมเนียงกาโยบายยุ่นเป็นจอกไม้จมลุยโยธียุ่นโซเวียตให้นางสมปองมัดโมสวีจนรวมไปซาเพชรชายถัดดังหายในแต่ปอนพีเคมุ้ยเหมือนดังแล้วในแต่มันดังดอได้ล้อหนักบ่ในแต่มันดังสู้สมนุ่มประเด็นประดังให้ในแต่มันดังล้อหายชมสู้สมนุ่มที่ปีสันเนี่ยอามันไม่มีจัดพลิกเอาไปได้สุพีใจน้ำเล็ดนะจนรวมไปซาหน่ะลูกอมเซงลิยุสพีมันใจดำเล็กอันปีกัดตามปากแก่เราบ่อันปีเอาไว้ได้ทัวร์กรมศาสนาองค์การสัตว์ชีวิตมังกรตรากุมคือกัดตามปากแก่เราบ่องค์การสหประชาชาตินะบองสวีดบองไฮโดรโพนิกคอมมิวนิสต์สมรู้ที่ปีจอมีนดังเตถาจันบานลึกตัวแต่วายยุนไงดอกเมฆกระดาษเปิลเมฆกระดาษยวนโซเวียตปัจจุบันกระดอกกระดาษปฏิคมัยซื้อแต่แต่งส่งซื้อแต่แต่งมูลแปดสับแต่เก้าสับเพริ่ยในตะไคร้คมัยแต่งมูลคือในกลางการดักนอมหรือยวนโซเวียตแต่งส่งบองจัสมินเจย์ปนไตเปิลเมฆกระดาษปมใบเมฆกระดาษปมบุญเมฆกระดาษดอกเมฆกระดาษใบทั้งไงกลายเป็นเปิลเมฆกระดาษจันลึกตัวแต่วายยวนดำใบอายุนดอกตัวเจงปีกัมพูชีโซเวียตเอาชาวเราเลือกกองตัวมาพลุกตะพลุใดดำใบมาช่วยยวนไว้ฉันให้โซเวียตก็ปงแต่ผมแดนยวนหนึ่งจันในจวบขี้นี่โซเวียตก็เลือกตัวติดตามผมแดนจันบัดเถื่อยดำใบฟื้นสังเครียมจีมวยจันประช่างหนึ่งจันได้ฟื้นสังเครียมประช่างยวนดับแม่กระดาเจียดไงดอกจ้าบำพอดในเชื่อสาระสำคัญในการฟื้นไอ้การไก่โปร่งเพียงสั้นแต่เพียบติดกองปารีเมียนเนี่ยคลาธาลูกคนแซนหนึ่งสำหรับแซนุจีเนี่ยโปรยปลาปนแต่เมื่อดับแม่กระดาไอ้คืนบองทีราเซ็ตบองสวิตบองสตีราอันธนูบ่าวจนรวมเพื่อซาเมื่อมันคืนดับแม่กระดาตีชอบหายสาระสำคัญในเปิลแม่กระดาบ่าวก้มแต่เมียนปรำเปิลแม่กระดาโจมดอลมาเลยขมายเตาไตรลิกซ์โซลเนี่ยออกคนเติมเปิลแม่กระดาปนัยสาวชอบประหยัดออกคนเข้าออกคนเดาซาเติมเปิลแม่กระดาเติบจันเลือกตัวใบยวนเดาซาเปิลแม่กระดาเติบจันเลือกตัวใบยวนเปจันเลือกตัวใบยวนโซเวียตปอมมูลกองทัพมาด่าพรมแดนจันโซเวียตจับรามร้อยจุ่มด้วยบอลไทยผัวเป็นนักโซเวียตครั้งหน้าโซเวียตมีสัมพันธ์มดโมสวีปฏิได้เชื่อสมาชิกรัฐสภาปฏิตั้งอารมณ์ขังเกาพ่องเอารบขังเกากับกุ๊กก็ได้ดีเพื่อได้จันเลือกทัพมาไว้ยวนอเมริกันบารังอังกฤษสัมพันธ์มดนาโตโจปอนออสเตรเลียอินเดียแคนาดาอารมณ์ขังเลยก่อบ้านบ่บัวขี้มาช่วยเสียมโปรเสียมในเปนูพอจุ่มโรคเอาไตรเพียกีหลงตาเซินสารรณะเซจีรำรับผิดเยี่ยมบอลขมายหลงตาเซินสารสำหรับเชนุรณะเซฟุนถึงไป
จอนามโมลีในการชวนพิครุนนังกัมปุจีประเทศอะไรหลวงพ่อพูดเองสิกิสพันบล้อจมุ่ยเซตถักกันจะให้ได้จมทุกอย่างชราอันสำบามจนรวมไปซะเนี่ยได้เราไปอยู่เรื่องเซียมฉลาดนะกือเอากรมทำไมในตามพรมแดนคิดอะไรทั้งบงนึกไปเลยดำไปโยตะลุ่ยหายโดอาวุธจมุ่ยเซียมแต่เซียมคราวซีเรียตระเจ้าซีเชิงจังบานเอาเซียมช่วยกือเถิดแต่กับปรีคิดอะไรเอาเซียมฮาวิเซียมในเมียนสัมพันธ์อเมริกาอาเซียนบักล้วนมาเลเซียโดนดีฟิลิปปินส์หนึ่งสิงคโปร์ฮาวิเมียนเซียมหนึ่งสิงคโปร์มาเลเซียโดนดีฟิลิปปินส์สัมพันธ์อเมริกาอาเซียนอาเซียนบังการ์ดในไทยมาเพย์ปรัมเบย์คายไซฮ่าคายเบย์นำมาป้อนประมวลในฮ่องกงเปิลคราวปีอเมริกันเลือกตัวไปยวนเซียมมาเลเซียโดนดีฟิลิปปินส์บันดังคล้วนหาบังการ์ดหน้าอเมริกเลือกตัวมาไว้ห้อยประกอบเจริญมาดอลประเทศเซียมประกาศจีริมาดอกการบัญชีเราลาวจังเมนไปดามริกังไวยวนเกียรติมาดอลาวดอกการบัญชีเฮาเซียมมาเลเซียโดนซีฟิลิปปินส์หนึ่งสิงคโปร์มาบัวคณีจองคณีเจียบัดทราบประชับอตอนจับตีอาไปดิชมจองประชับอตอนจับตีปมเปิลเมกะราคือจิตไงได้ทั่วไอจันทะลุตัวมาไวยวนจิตไงได้ทั่วไอจันนังโซเวียตตะกัวเบาเบาดักเนียเลือกกองตัวประโชมุกดักเนียแต่เรื่องนี้อัศวินจับถึงนังตีปัตตาปีกองตอบขมแม่ระบบลูกเปิลโปรเองสีเงินพรสำหรับเชดุลูกขีดลูกเซินซานจ้าหน้าโมลีนาการหนึ่งจ้าหน้าเปรย์เทียดในเป็นจากใดปรุงแดนเซียมหายหนึ่งขมายนู่อาเซียนโจมอกสมปันมดนาโตบารังอังกฤษอเมริกันโจปอนออสเตรียอินเดียแคนาดาอาลามองขังเล็กมาเทียดชนรวมเพียสาสกอลูกมวยจากมูปเอาท้ายถาสองเกลียมนี่แรงเกียร์สองเกลียมตรมแต่กัมพูชีเวียดนามลาวเล่นเกียร์สองเกลียมตรมแต่ไปประเทศไทยสองเกลียมนี่ดิดอลอาเซียนไทยคือดอลเซียมมาเลเซียโนซีฟิลิปปินส์หนึ่งสิงคโปร์ไทยสองเกลียมดิดอลดัมบอลอาเซียคณีไทยเมียนโซเวียตยวนในคางคอยลูกคนแสนจีซีให้จำนวนแปนสะบันปิ้งจมหงจำนายไตรเพียกี้เมียนจันเมียนอเมริกันเมียนบารังเมียนอังกฤษเมียนโจปอนออสเตรียอินเดียแคนาดาปิ้งจมหงมหาอำนาจพลุกตักพลุกได้โจมาดำไปทั่วสองเกลียมในตักได้ดับบอลอาซีพีอาร์คนี่ได้ยกจำนวนกัมพูชีคือเจียปรุงแดนในจุ่มลัวคือบอลตัดปรุงแดนในกาชลัวยวนกับเลือกตัวเมาจันกับเมาอเมริกันบารังโรซีโซเวียตกับเมาก็เมากัมพูชีคลายเตอร์เจียตีเลียนได้เตอร์เกซ้ำหลับโซเพียปัจจัยอุทิหอบเปรียบเทียบให้ตักได้ขึ้นไม่หาโดยเจียจุนโปรัตมุนไตรเมดักน้องสายหาเจียขึ้นไม่หาโดยเจียสักจำนายไอ้เมย์ดักน้องขมายได้ยกยวนยกโซเวียตเจียเอาเจียแม่นู่คือโดยเจียกำบัดแกะเมย์ดักน้องขมายได้ยกจันได้ยกอเมริกันยกบารังยกเสียมยกบอลเตนินเนียไซติดโดยเจียปังเต่าโดยเจียปูเถ้าเฮ้ยบอบัวคนนี้กัดถึงจำใส่ขมายเราโฮดอนสากลโลกมือคืนแต่ขมายสำหรับขมายตามปุ๊บในขังกรอยบ่อเพียกี้ขมายมวยคือยวนโซเวียตเนื่องสำปันอเมริกโมสวีในขังกรอยเพียกี้ขมายเราติดติดเมียนจันเมียอเมริกันเมียนบารังเมียนอังกฤษสำปันอเมริกนาโตเมียนเซียมเมียอาเซียนละนี่ฮาคือเชื้อสาระสำคัญในอิมเปอร์เมกะราจนุ่มไปซานะจนุ่มไปซาเว้ยสาระสำคัญในอิมเปอร์เมกะราคือเชื้อจำในดอสำคัญได้บังการไอ้บ้านกันโปรเรียงซันแต่เพียบที่กองปารีนี่ได้บังเจ้าถ่ายวนมาตีนี่คือเหมือนบ้านบอกช่วยสาวสร้องขมายตีสาระสำคัญในมุมเปิลเมียกราบ้านบังเจ้าถ่ายวนโซเวียตคือบ้านบอกเฉลียนเปลี่ยนขมายสาระสำคัญในมุมเปิลเมียกราฟื้นเอาจันบังเจ้าถ่ายวนมาวนี่มันแม้นดอยเมียนกากรอมโตรปีเพียกีขมายได้เจียเพียกีรอดทาบาสดักน้อมดอยหลบโปรโปรเองสรีคือสมพรตีจันตร์ตัวสองเกลี่ยจันก็เหมือนบ้านเมาดำใบมาช่วยสายสองขมายเด็กเนี่ยอาไม่ได้กังโจเมาก็เหมือนบ้านมาช่วยสายสองขมายได้จังอ้อพี่กี้จังอ้อบ้านมาเจ้าท่าพวกเกย์เหมือนบ้านมาช่วยขมายตีคือพวกเกย์มาเชียนเปลี่ยนขมายแต่งสรงได้ชมนุสพี่บ้านมาเจ้าให้ท่าคือเมย์ดักน้องขมายได้ความโตดอยยุนจันโซเวียตอเมริกันบารังดอยบอลที่จังอ้อนู่คือพวกเกย์บ้านมาเจ้าท่าพวกเกย์จำใจเจี๊ยกำบัดแกะเจี๊ยปังเตาเจี๊ยปูเทาให้เกย์จันจามใส่ขมายแต่งอ้อคนนี้นี่ฮาวคือเชียวใบกอลดอสาฮาวโคเคอร์ระบบอลดิได้ในปีขังกลางขมายจังยื่นละโมมชุบเจขมายโดยขณีไฮ
มนยืมเตอร์บอลตู้บอลเจ๊ก้มจะล้มเอาซะปุ๊กย่อมต่างปีกับปุ้งในเย็นปีรถเบียบได้เฟือเอาบังการบางกันพรมเพียงสั้นแต่พี่ไปกองปีปุ๊กย่อมชอบในเย็นฐานหรอไม่จะบอกลุกลุ่นนอลก็ชี้จำในได้เชื่อสาระสำคัญในการบังการกันพรมเพียงสั้นแต่พี่ไปกองปีได้แน่ช่อมเหม็นเย็นแต่เปิดแม็กกาเลยนะก็ร่มลุกลุ่นนอลช่อมไปเจาะบังฮาวเบื้องนั่งเอาชนุนไปซาสลับวีดโอมุนมุนหล่อลูกลุ่นนอกพร้อมจ่าซีมตาลูกเอินตามเนี่ยปราดในสมัยนู้นชื่อถ่าบ่าเอาอยู่หนึ่งจันกล่าวกลางไม้คือขมายนึ่งโรลีจังสรงในชามจันสับจันสับแผลนู้อดจำไม่เราหดอดชามกายมวยจีจังดำใบอาจอ้อยขมายเมียนออกกะประตีนประตงคณีคือเมียนตาอ้อยมาห้ามาจันชูคณีจะมวยนึ่งมาห้ามาจากอเมริกันเลยตั้งใดนี่ดำใบปีนี้หายคณีแต่ไม่จะบอกขมายนึ่งเมียนแทนี่ปนแต่เคยมาหาไม่เอาคนนี้คือทำไมมันกลับเติมมาค้างนึกมาค้างเตียงจุ่มลูกภูมิศาสตร์ในอยู่บ่ายแต่เปิลแม่กล้าเหม็นจุ่มลูกภูมิศาสตร์อยู่บ่ายที่เบียร์ใครจะเชี่ยจุ่มลูกภูมิศาสตร์อยู่บ่ายได้ริเตอร์เชี่ยสองเกลียมลูกเลือกตีบ่ายปลุกมาหาไม่จังปั๊มกำปองแต่ผมโอปูดคนนี้กำติดคนนี้ในดับบอลอาเซียคนนี้มือนะตอนไหนนะน่ะปูยังอาจจับมุนบ้ามันได้ใช่ไปปูเอายุนปีสาระสำคัญในปรำเปิลเมฆกราได้ช่วยฟื้นไอเกจปมเพียงสันติพิพิกองปารีนิการังปนได้ประหยัดมาลองเทียดเหม็นซองกุนเปิลเมฆกราตีมัดระบกยมอัดมาในเย่เท้าเติร์ซองกุนเปิลเมฆกราในก้มจะลำคือสาระสำคัญในเวียเชียสัญญาในสองครีมลูกเลือกตีใบเปิลเมฆกราเชียสัญญาสำคัญได้บัญชีถ้ากัมพูชีสัตว์น้องจุ่มลู่สองครีมลูกเลือกตีใบโซเวียตยวนโจลจันโจลอเมริกันบารังอังกฤษโจลสัมปันธ์มดนาโตโจลสัมปันธ์มดโมสวีโจลสัมปันธ์มดมาวิสตงโจลขมายเอ้ยขมายจากในนี่คือกำปองแต่ระบาดให้ดอยมหาอำนาจจังดับเนื้อผีหุบโลกหายกำปองบังกอเตยสังเคราะห์โลกติดใบผิวสังเคราะห์โลกติดใบบันในท้าชื่อสังเคราะห์เราเวียงมหาอำนาจหนึ่งมหาอำนาจดอยปลาอยู่ที่อะไรเรื่องสมบัติงานบ่งกับบ่งอุทิศห้อยนะจันกับบ่งแต่บ่อนโตก่อสร้างก่อสปะในมืดดำใบเรือกองตัวละอเมริกันบารังอังกฤษอาลามองจูปอนออสเตรเลียเดียกับบ่งเรือตัวแต่ใดจังบ่ฟิสเซอร์การคนทุนได้คนตื้อกันพรมเพียงสันติพิบิกองปารีนี่หนึ่งโยซาเรื่องสมบัติงานบ่งหายมาลองเตียดเรื่องนี้เกี่ยวกับขมายก็ปนได้ปูรัดขมายเตาเจ้าไอตัวนกลมไอแชมปีบอลเผยใบปีบอลสามทับบัตรสันบาวีเปิดจีมิ่งอุปัติเวทให้ในสังเครียมหรือเวียงกองตอบในการกองตอบกันเรื่องไต้หวันหรือก่อเรื่องสมรจังหันบงขมายเจ็บปวดอาโจรวมชุมเชนเขียดบานายตู้ใบช่างมันช่างกับพวกเคเธอโยกไอ้พรมเพียงสันแต่พี่ติดกองปารีแต่สาวหรือได้ผู้ไอ้กระสานที่เสียงปีจุ่มลวดในดับบอลอาเซียนี่ไอ้สมรจังหันบงคือในดับบอลอาเซียนี่ให้เรื่องไต้หวันเมียนนาคีเมียนในกลางเมียนจันเมียนโจปอนเตียคือสถานทะเลใครในไอ้พรมเพียงสันแต่พี่ติดกองปารีทั้งไงนี่คือบ้านเหยียดแต่บอดซาเต้นนะออดบ้านเหยียดมันพีดอมลาไซเต้ทั้งไงนี่เลือกเลยง่ายมันบ้านปนยุลบอดซาสมโตมันบ้านปนยุลถัดดาวดอกไซอย่างไม่ตีปนได้อายุลถ่าปมเปิลเมียกระราคือจิตไงนี้กล่อมนัดโรบอสสังเครียมลูกเลือกตีใบแต่ก็จีให้เจียปัจจัยได้ทั่วการเก็บพรมเพียงสันแต่พีดติดกองปารีได้จังให้บ้านเชนเลอร์ผีหุบลูกออดเงียบมีไอกระซานังตีให้ได้ผัวมาห้ามาจังรับเพราะว่าแพนได้มาซ่อนยาจมูกเครียมมันเงียบมีนเต้นเลือกผีหุบลูกนี่มันเงียบมีนตีมันเงียบมินติกองซองซีทวีมหามาจังแผมอาจโรบานปีใบปฏิทินเรื่องโกเรียงทั้งโกเรียงเชื่อมก็อาจมหามาจังแผมชมเฉยได้ปนได้มหามาจังรับชมเฉยเงียบมินติขมายมินสพีบัญชับจ้ะบองปนจนรวมพิษามินการจะรวมปปนึงจ่อใจกำเลยจุนบองปนจนรวมพิษาทั้งไงนี้จำเลยตีมวยได้ปวยยังบานทุกกาใจกำเลยตั้งปิดามองดิคือเปียปอนจมวยนังตาตามนตรีล้อนึงมีดังนั้นนโยบายล้อการล้างดอยซาเอาไว้ให้ผู้ยื่นบันทึกเฮ้ยถ้าตาขมายในตรีกาบองการฉบับล้อเตี๋ยได้หรือเตี้ยหรือก็ยังมีฉบับล้อให้ได้ยื่นตรีโจรวมจุ่มรุ่นปลาปลาฉบับล้อโน่นี่คือจำนวนตีมุ้ยได้ประชินบอลได้ทางดิบันเจ๊จำนวนตีปีคือประมีมากราหมดป้อนประมุนโดยจัดสับประมบุญผู้ยื่นเจ๊จำปีกาวิพิกเตียนในปีมกราคมปอนประมูลโดยเจ็ดสปรัมบุ้นขนมกาบงการกันกรงเพียงสันติเพียบตีกรองปารีปีพรวดเพื่อเอาอิมหาอำนาจ
ตียงอ๋อได้มีการจบแบบป้อนบรรโตทั่วสองเกลียมโดยเฉพาะได้ได้ที่ให้ทาไปได้ยังไปได้บังการกันปรุงเปลี่ยนซ้ำแต่เพียบตีกรองปารีคือทั่วอ้อยมหาอำนาจต่างอ๋อทั่วอ้อยบอร์เตได้มีการจบแบบป้อนจีมุ้ยหนึ่งประตกาหนึ่งรูปแบบนโยบายมุ่งชนะมุ่งป้อนประมุ่งโดยการสมุดได้ปลุกช่องใจอยู่ในนู้คือโปรโมกเจ้าหัตถเลขาโปรโมกเจ้ารวมองค์การเจ้าหัตถเลขาขนมเกย์โปรโมเรียนสันติเพียบตีกรองปารีท่าเจ้ารวมตุตุสกอลโกโรกบสับแบบยางต่างอ้อดอลกัมปุชีปิปุอัมเปอร์หนึ่งประตการหนึ่งระบบนโยบายมุ่นมือปอนประบุนด้วยเก่าเสมอให้บางปนเจ้ารวมพิซามินเอาไว้เจ้ารวมจุเจียดอาพญาสาจีนักลงประอบสาสันติสิงห์สันติเพียบตีกรองปารีอาเตตามเลตูสับมีใบประปอนโซนแปดพรำมาภายใบดอกเก่ามุ้ยโซนเก่าสับพรำใบมาภายใบดอกเก่ามุ้ยโซนเก่าสับพรำปีเลยพรำใบมาภายใบดอกเก่าสมุ้ยพวกช่องตึงปีเนี่ยโซนจุ่มเรียบเรียบบางปอนชนรวมพิศาโซนกระทวายบางกลมเรียบ